ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือนกั๋นในเวลานี้ เวลานี้ก็เป๋นว่า เวลาดี บ่าย 3 โมงป๋ายมาสักหน้อย ก็มาฟังรายก๋านสารธรรมยามบ่ายนะ ทุกวันจันทร์วันก๋าน ก็มาดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เน่อ มาปบมาปะกั๋นในรายก๋านนี้ก็เป๋นรายก๋านมาต๋อนบ่ายต๋อนแลง ก็ตุ๊ลุงก็น้อมนำเอาสาระตี้ได้ทำก๋านบ้านไว้เด้อเนาะ ทำก๋านบ้านก๋านจองไว้ เอาธรรมมาเหลพ่อง แล้วก็เอาชาดกนิทานธรรมมาพ่องเอกอะ เอาเกร็ดเล็กเกร็ดน้อยมาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย หลังจากว่าปี๋ใหม่ปี๋วานผ่านไปแล้วเนาะ อยู่กับบ้านกับจองกับหอกับเฮือน ตังลูกตังเต้าเปิ้นก็ไปก๋านไปงานกั๋นแล้วเนาะ ไปเยียะก๋านใผมัน เหลือป้อหลวงแม่หลวงก็อยู่หออยู่เฮือน อยู่บ้านอยู่จอมจางเยียะ เดี๋ยวก็ฟังกั๋นไปอะนะศรัทธาเนาะ แก้ง่อมแก้เหงากั๋นไป ต้องขอขอบคุณสถานีวิทยุเน่อ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงต๋อนบ่ายตั้งแต่ 15 ถึง 17 นาฬิกา 2 ชั่วโมงตวยกั๋นนะ แต่ก็พักครึ่งในกำเนาะ เดี๋ยว ลืมปิดเพลงได้ก่ะ เดี๋ยว เมื่อกี้ลืมนะ คุณเฒ่านะ ลืมปิดเพลง ขอบคุณน้องเบลเน่อ บอกโทรศัพท์มาตึงฮู้ว่าลืมปิดเพลง ขอบคุณสถานีวิทยุเนาะ ธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเดี๋ยวนี้เปิ้นก่ำลังพักก๋านซ่อมแซม พรุ่งนี้ช่างใหญ่จะมาวันตี้ 19 เนาะ คุณเฒ่าก็โทรมาติ๊กๆ อะ สายใต้โซนใต้นี่นะ มันดังมาหลายวันแล้ว โทรกั๋นมา ตุ๊ลุงบ่ออกรายก๋านก้า ก็ออกอะ อู้ นี่อบๆ นะไอ้เนาะ เพราะว่าเปิ้นถ่ายมาหื้อผ่อว่าอะไหล่มันเซตวยเนี่ย มันช็อตมันไหม้นะ อาจ๋ารย์พระครูเปิ้นบอกว่า ช่างจะมาวันตี้ 19 ก็พูกกั๋นนี่อดเอาเนาะ มาพูกก็ดี พูกก็ก้า ลองผ่อนะ โซนใต้ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา ก็ FM 100.25 เมกะเฮิรตซ์เน่อ ก็ปี้น้องโซนตังเหนือสุดเนาะ ฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ อันนี้ก็องค์ขลุงในเมืองก็ฟังกั๋นติ๋มตี๋นะ แล้วขอบคุณตังสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ แล้วก็ขอบคุณบ้านทุ่งเรดิโอนะ FM 89.50 เมกะเฮิรตซ์ สันป่าตองนี่นะ ศรัทธาของป้อดมก็ฟังได้สบายเนาะ ถ้าว่าอย่างใดก็ไหลหาเน่อ ศรัทธาโซนใต้นะ ของป้อดมแฮงก่ะ ไปแผวปู้นน่ะ ฮอดปู้นน่ะนะ ไหลหาเน่อ ก็มาปะกั๋นวันนี้ก็ตรงกับวันนี้เป๋นวันจันทร์ตี้ 18 วันนี้แล้วเน่อ ของเดือนเมษายน พุทธศักราช 2565 เนาะ เดือนเมษา บ่กี่วันก็จะเส้งไป ศรัทธาญาติโยม เดือนเมษานี่เป๋นเดือนแห่งกิจกรรมเนาะ มีประเพณีดีงามหลายอย่างนะ มาค่อนกั๋นเมษานี่ก็นักก็หลาย เปิ้นโบสถ์ภาคฤดูร้อน โบสถ์พระโบสถ์เณรหมู่แถมนะ แล้วประเพณีสรงน้ำพระธาตุหลายวัด แล้วก็ตี้แน่นอนนั่นก็คือ งานสงกรานต์เนาะ ปี๋ใหม่เมืองไทยเฮานี่นะเนาะ โอ้ ปี๋นี้ก็ฮู้สึกว่ายังแควนหน่อย คนก็เข้าวัดเข้าวากั๋นเนาะ แต่บางแห่งเปิ้นก็ตั้งบาตรตั้งสังไว้นะ ศรัทธาญาติโยม เปิ้นประมาทก๋านบ่ตก ศรัทธาก็เอามาใส่โคขันแก้วตังสาม ใส่แล้วเรียบร้อย ใส่ของกิ๋นของหวาน ขนมนมเนยหยังเรียบร้อย ใส่บาตรเรียบร้อย ลุงวัดไปเลย เปิ้นจะปั๋นปอนหากำลุนนี่นะเนาะ ศรัทธาเนาะ อันนี้ก็แล้วแต่เฉพาะถิ่นตี้ใผตี้มัน อันนี้ก็เป๋นงานประเพณีสรงน้ำ ก็มีหลายตี้ สระสะหลุง แล้วก็สระเกล้าดำหัวกั๋นแถม โอ้ เป๋นตี้เอ็นดูเนาะ ศรัทธาญาติโยมตังหลาย มันเป๋นบางตี้บางแห่งนะ เปิ้นเกิดอ่วมหนักว่ะ พายุวาตภัยฤดูฮ้อนถล่มดอยลาน อำเภอเมือง จังหวัดเจียงฮาย เปิ้นนะ เฮาหันในเทป เฮาหันในคลิปเปิ้นนะ โอ้ย เป๋นตี้เอ็นดู บ้านจองหอเฮือนทะลุปุปัง เหลือก้าฝา เหลือก้าฝาแล้วกับเสาสังหลาง หลังคาปิวไปในหมู่ โอ้ เป๋นตี้เอ็นดู ทำความเสียหายตึงวัดตึงบ้านตึงโฮงฮ่ำโฮงเฮนตี้ส่วนราชก๋าน ก็เสียหมดเนาะ ศรัทธา โอ้ อันเนี้ยเป๋นตี้เอ็นดูนะ มาตางพี้แถมนะ บ้านหัวแม่เมืองว่ะ บ้านหัวแม่เมือง หมู่ 7 ตำบลเวียงเหนือ อำเภอปายนี่ อำเภอปาย จังหวัดแม่ฮ่องสอนไปนะ ก็ปรากฏว่าลูกเห็บตกหนัก เห็บเนี่ยกะหลวง บ่าเห็บนี่ตกหนักนาป้าป่านราวกับนาเกลือ พอตั๋วอย่างหิมะ หันแม่จันเลินใสเอามาหื้อผ่อนะ โอ้ ขนาดหนักแต๊ เนี่ย ศรัทธาญาติโยมเอ้ย ตกใส่เปิ้นเป๋นตี้ไข้หัวกั๋น ตกใส่เฮาแต่เป๋นจาใด มันเสียหายเหมือนกั๋นหมดนะ กั๋นมันมาหอบหนานี่นะ ลุ่มนี่นะ ศรัทธาเอ้ย ไม้หักหลักกุด ขนาดว่าเสาไฟฟ้าเนี่ยเนาะ ก็แข็งแรงเสียงเตี้ยเนาะ ลุ่มระเนระนาด อันนี้มีวาตภัยเนาะ ศรัทธาจะไปประมาทเนาะ นะ ก็เตือนไว้ระวัง เปิ้นว่าตั้งแต่วันนี้วันวาไปนะ หื้อระมัดระวังนี่นะเนาะ พายุฤดูฮ้อน ฝนแก๋มฝน ลมพายุกระโชกแรงเป๋นบางพื้นที่อะเนาะ ก็ระมัดระวังไว้นะ ด้วยความเป๋นห่วงอย่างมากมายเนาะ กับศรัทธาญาติโยม ด้วยความปรารถนาดี มีลำยงลำไยก็ก้ำกึ่งก๋างก๋าไว้ดีๆ เนาะ แต่ก๋านไผฝังเกลือแล้วก็สบายหน่อยปลอดภัย เอาละเนาะ ต๋อนนี้ตุ๊ลุงก็บ่หื้อเป๋นก๋านเสียเวล่ำเวลา ได้น้อมนำเอามรดกธรรมปื้นเมืองมาเตสนาธรรมแก้ง่อมแก้เหงาเปิ้นนะหลวงเนาะ เนาะ ฟังธรรมไป อยู่บุญหอบุญเฮือนบุญเติ๋นบุญโฮคอม ก็ฟังกั๋นไป ลูกหลานเข้าไปเยียะเวียกเยียะก๋าน จ่างเยียะหื้อก็ฟังธรรมไปนะหลวงเนาะ สมมุติว่าวันนี้วันศีลเนี่ยเนาะ เป๋นธรรมก้อมเนาะ ศรัทธา แต่มันยาวเหมือนกั๋นนะ ตั๋วหนังสือมันหน้อย ตุ๊ลุงจะก่อยว่าไปนะหลวงเนาะ อ้าว ปู่จ๋ารย์มาอาราธนากำลอ นิพพานัง เยนะกาลัง ละมัง เยนะกาสายัง ปัณฑิโต ตัง โน มากัง อุทเทสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังธรรมกั๋นนะหลวงเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบานนะ จุ่งหื้อตานบ่ขาด บ่ประมาทเสียศีล ย้อนอาจิณใค่รอด เวียงแก้วยอดเนรปานนะ อันสำราญค่ำเจ๊า บ่ฮู้แก่เฒ่าจรา ปากั๋นมามวลหมู่ พร้อมหน้าอยู่ฟังธรรม จงดาจ๋ำเมียดมัน จงดาจ๋ำเมียดมัน อย่ากึ๊ดสอดดันเถิงงัวควาย ก๋านตังหลายน้อยใหญ่ สละไว้ยังเฮือนนะ อย่าใจ๋เฟือนยุ่ง หยาบยุ่งสติฟุ้งไกล ตั๋วจักปะมัวหม่นเศร้า บ่ฮู้เก๊ บ่ฮู้เก๊าแนวหนาว บ่ฮู้สาวสืบสน บ่ฮู้ตนแลปาย เต้าฟังได้แต่ไส้ บ่ห่อนได้เป๋นยา อดใจ๋สาดาฟัง ตี้เอาเป๋นตี้สอนใจ๋ เฮาจะไขบอกกล่าวหื้อฮู้ข่าวต๋ามลาย บัดนี้ต้านตังหลายมวลหมู่ มีศรัทธาเก๊าเป๋นประธานนะ ต่างมีใจ๋บานจื้นจอย ย้อนมีใจ๋ใฝ่ฮอยคุณนา เถิงผู้ไก๋กากล้าพรากนา ต๋ายจากโลกลาเมืองคน มาสร้างกุศลบุญก่อ เปื้อจักอุทิศต่อไปหา อันผู้มรณะนี้เฮาก็หาเป๋นเก๊ากองดี ก็หากเป๋นเก๊ากองดี อันว่าคนต๋ายหนีกพรากนา จุมปู่ป้าอาวอาตังวงศาปี้น้อง มีใจ๋อ่วงคองอาลัย เถิงจักฮักกั๋นเปียงใดเต้าฟ้า จักหื้ออยู่ จักหื้อผู้ต๋ายไหวนาคืนมา แม้นมีญาติก๋าน้อยใหญ่ จักฮ้องไห้บ่เหือด ต๋าเป๋นสายเลือดแดงแผง คนฮักแป๋งม้วยมอดก็บ่รอดคืนมา หรือจักเอาคำขาสายสร้อย แหวนใส่ก้อยหวั่นไหว หรือสมบัติสัมปติได้ปื้นฟ้า ต่างจ๊างม้างัวควายไร่นาหลายกำมาเขต หรือของวิเศษนานา ตังเกหาและผาสาท หื้อคนมรณาตเป๋นผี คนต๋ายหนีกาพรากนา ก็บ่อาจจักหามลากต๋าเอาไปได้ เต้าเว้นไว้ผละบุญ ดังเฮาตาหนุนโอกาส ดังหลั่งน้ำหยาดไปหา กั๋นว่าผู้มรณะกล้าพราก บ่มีวิบากเหลือหลาย บุญนั้นน่ะไม่ย่อมน่ะไปรอด ผู้มวยมอดมรณะ ส่วนอันว่าศรัทธาหลายมวลหมู่ อันนั่งอยู่ฟังธรรม ใจ๋น้อมนำนบไหว้ ย่อมมาจักได้ผละบุญอานิสงส์หนุนผาเสริฐมาบังเกิดในตน เป๋นมงคลเลิศแล้ว ปากากาดแก้วพญา ดังเฮาจักจ๋ากล่าวจี้หื้อฮู้ตี้ยาวไปบัดนี้แลนา มนุษย์นาสา อันว่าคนหญิงจายมวลหมู่ อันเกิดมาสู่โลกามีนานาหลายแหล่ ย่อมมีเกิดแก่เจ็บต๋าย บ่ว่าเป๋นเจื้อสายต้านเต้า มียศยาวเสวยเมือง เป๋นเสนาเรืองและอามาตย์ มียศอาจเหลือหลาย พ่องก็เป๋นนายผู้เก๊า เป๋นเจื้อเผ่าผู้ดี เงินคำมีหลายแหล่ หลายหลาก หรือคนตุ๊กข์ยากอนาถา เข้าของหาบ่ได้ ตุ๊กข์ยากไร้เครื่องขี ย่อมต๋ายหนีม้วยม้าง บ่หล่อค้างคนใด บ่มีภายหลีกเว้นไปจากเส้นตางต๋าย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรม ว่าใส่ใจ๋จ๋ำเมียดมัน กึ๊ดสอดดันเถิงต๋นว่าเกิดมาเป๋นคนนึ่งจาติ ย่อมมีพยาธิมาแฝง เปียธิแรงเข้ามาเข้า ย่อมมีเกิด เปียธิแรงมาเข้า ย่อมมีแก่เฒ่าและต๋ายไป เข้าของได้น้อยใหญ่ เต้าละไว้เป๋นสถาน หื้อลูกหลานหนุ่มเฒ่านั้นได้เป๋นเจ้าแตนไป บุญมาบาปบุญได้นาเต้าอั้น จักติดตวยต้านเถิงต๋น ได้กั๋นสร้างกุศลเอาไว้ ก็จักได้ไปสู่ยังตี้อยู่เกษมศรี ได้สุขีบ่ขาดในผาสาทเมืองสวรรค์ ตุ๊กคืนวันค่ำเจ๊าบ่โศกเศร้าเคืองกา ของนานาเครื่องใจ๊มีพร้อมไขว้จุอันอันแลนา กั๋นว่าเฮาละสร้างบาปไว้ บาปถอยไล่ทาลน จักปาต๋นไปสู่ในตี้อยู่อเวจี เสวยตุ๊กขีลำบาก เมินแต๊หากเหิงนานบ่ กั๋นว่าบาปหาญ กล้ากล้า กลอยกำตั๋วถอยยังมีได้จากอเวจีถอยร้าย มาเกิดอยู่โลกใต้เมืองคน ย่อมมาตุ๊กข์จ๋นไม่หมาด มีเป๋นพยาธินานา มีก๋ายาก็บ่คบไขว้ บ่เหมือนคนน้อยใหญ่ยิ่งจาย มักจักต๋ายแต่น้อย ย้อนบาปถอยปางหลัง อันได้สร้างยังจาติก่อนมาไล่ต้อนตวยตาน หื้อได้หันจาตินี้ดังเก่า จี้ไขมานั้นแลนา ตัสมา เหตุนั้นเฮาคนหนุ่มเฒ่ายิ่งจาย ควรก๋านนิ่งหมายกึ๊ดผ่อ จุ่งสร้างก่อตางดี หลีกเว้นหนีกรรมบาปอันก๋ายหยาบปาลา พิจารณาค่ำเจ๊าว่าเฮานี้เล่าเกิดมา ได้มาเกิดเอาก๋ำเนิดเป๋นคน ได้สร้างบุญกุศลมากน้อย มีศีลจ่องห้อยรักษา หรือว่าได้เกิดมาปางเป่าสูญโยเล่าใดๆ กั๋นว่าเฮาต๋ายพรากหน้า จากโลกลาโลกา จักมีสังจะจ้วยกำ หื้อได้ล่วงล้ำเครื่องขี หื้อได้หนีป๊นจากตางตุ๊กข์ยากเครื่องเข็ญ ได้สุขเย็นจื้นจอย อย่าได้กึ๊ดใฝ่ห้อยเอาเบา ถ้าว่าตั๋วเฮานี้เล่า ยังหนุ่มเฒ่าหวั่นไหว ป่อยอายุขัยเฒ่าแก่ ก็จักสร้างไว้แต่ตางบุญ หื้อตาหนุนติดต่อ มีศีลก็รักษา โอยหนอ อนิจจัง อนิจจานั้นนา มันบ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงเปปาง กั๋นว่ากรรมปางก่อนสร้างไว้ มาเลยไล่ตวยตันละ ได้ต๋ายดับขันธ์ไปเสียก่อน ก็บ่ได้ ก็บ่หอนได้สร้างแต่ต้าตางตางดี จักเสียตี้ปางเป่า บ่มีอันใดเล่าติดต๋น ย้อนว่ามัวเมาวนจ่องห้อย อากาศต๋ามบาปถอยตังวานะ บ่เกิดหันสร้างก่อหื้อจีวิตต๋นนาต๋นต่อไป ไปตางดี กั๋นต๋ายหนีกล้าพรากบ่ก็จักตา ก็ตกลำบากอบายนั้นแลนา จุมลางคนนั้นเล่าอายุแก่เฒ่าชรา ก็บ่พิจารณาเถิงตั๋ว ผมยังหัวก็บ่หงอกปานปอออกดำแดง ก็บ่ผ่อยำแยงตั๋วเก่า มักดื่มเหล้าเมามาย บ่ละอายหลานลูก บ่ฮู้ผิดถูกอันใด ก๋านว่าเปิ้นมีจ้อยซอมีตี้ไหน ก็บ่เว้นก๋านละเล่นไปสู่ บ่ขาดอยู่เป๋นอาจิณ บ่ว่าบ่ฮู้จักศีลและธรรม เต้ามัวดำมืดบอด บ่แจ้งลอดหันใส ก๋านว่าเปิ้นมาไขบอกกล่าว หื้อฮู้ข่าวก็งามนะ เข้าไปสู่อารามขวงแก้วว่า เปื้อเผียวว่ากวาดแผ้ววิหาร ยกยอดตานข้าวน้ำวัตถุพร่ำปัจจัย รับศีลใสสะอาด ฟังโอวาทกำธรรม มันก็มาไขกำขมแป๊ ว่ากวยบ่แก่เติงตาน จักปกปันอุกไว้ก็บ่อาจสุขได้ดั่งใจ๋ กิ๋นลงไปก็มายินยาก ย่อมมาฝาดปากติดคำนะ กองศีลกองธรรมนั้นใส่ ขอเอาไว้วันลุน จักกระทำบุญติดต่อ มีศีลก็รักษา มันเต้าจ๋ากล่าวอ้าง บ่หันสร้างบุญได้ ยามต้านไขบอกเล่าว่า ตี้ไหนนั้นเล่ามีจิ๊นป๋า มีเหล้าจิ๊นป๋า มันมานาสาจื้นสู่ รีบหลั่งฮู้โตยไป บ่อนมีไหนบ่เว้น อาก๋านละเล่นทั่วโปด ตังไฮโลและไพ่ บาแก้ว บาแก้วผีต๋ายบ่ไหว ตังอาตาตังจนไก่ปูป๋า ดื่มสุราไออือค่ำเจ๊า บ่กึ๊ดเล่าอบายว่าตั๋ว บ่ละอายต่อบาป มักกายาปาลา ตังวัดวาบ่เข้า อายุเฒ่าได้ได้ ก๋านว่ามันต๋ายกล้าพราก ดับจิตจากเมืองคน บุญกุศลมากน้อย บ่ใฝ่ฮอยกับตั๋ว เต้าเมามัวมืดบอด บ่กึ๊ดลอดศีลธรรม บาปย่อมนาจักนำไปสู่ยังตี้อยู่อเวจี เสวยตุ๊กขีหลายแหล่ บ่เว้นแว่คืนวันนั้นแหละนา โสตุจนะสัปปุริสะตังหลาย ตังหญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรมนา ได้ดาจ๋ำติดต่อบ่ขาดข้อลำดับมา บัดนี้นาจักกล่าวหื้อฮู้ข่าวยาวไป เถิงอานิสงส์ใสบ่เศร้า ดังพระพุทธเจ้าหากเตสนาว่า มนุษย์สาน้อยใหญ่มีใจ๋ใฝ่ยินดี ศรัทธามีอย่างเจื้อ ใจ๋ใฝ่เอื้อฟังธรรมเตียน ย่อมนำมาหื้อไป อานิสงส์ใหญ่เลิศล้ำเลิศ ปามาบังเกิดในใจ๋ คือว่าฟังพระไขบอกกล่าว หื้อฮู้ข่าวกองธรรม ฮู้ตางดำ ฮู้ตางมัวดำถอยร้าย ฮู้ตางไต่กองดี บทใดมีไปแจ้ง มาฟังแท่งหลายหน ปาหื้อตนฮู้ตี้บ่มีตี้สงสัย กันว่าบทใดบ่แน่นบ่ได้ ได้ฮู้แก่นสัจจัง จิตของต้านผู้ฟังย่อมผ่องแผ้ว เป๋นดังแก้วประภา อันว่าอานิสงส์นี้นาผาเสริฐดีล้ำเลิศเหลือหลาย กันว่าคนหญิงจายน้อยใหญ่มาฟังแล้วได้ปฏิบัติต๋าม ย่อมสมความใฝ่ฮอย อำบ่กล้าคลาดก้อยไก่กา แถมนัยยะนึ่งนั้นนา นักปราชญ์เจ้าอันในแต่เก๊าโบราณนา ได้จ๋าขานว่าไว้เถิงอานิสงส์ใหญ่ผาเสริฐ คุณล้ำเลิศแต๊เล่า กั๋นว่าคนหนุ่มเฒ่าหญิงจาย ญาติกาหลายปี้น้องมิตรแก้วป้องสหาย คำได้อนิจจกรรมต๋ายจากกั๋น ตาภาคกายาจุมละวงศา ป้อแม่มิตรแก้วแก่หญิง มิตรแก้วแก่จายหญิง มีใจ๋คะนิงกึ๊ดรอด บ่ละตอดวางละ ปากั๋นมามวลหมู่ นั่งถ้าอยู่ในสถาน มีใจ๋บานน้อมไหว้ จิธูปไต้เตียนดี มีหื้อตาน มีข้าวน้ำวัตถุพร่ำปัจจัย ฟังธรรมไปบ่ขาด หลั่งน้ำหยาดไปหายังผู้มรณะ คลาพรากต๋ายละจากโลกี อานิสงส์มีบ่ไร้ 16 กัปได้เป๋นหมาย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามมี ดังบาลีแต่เก๊านา อันนักปราชญ์เจ้าเตสนาว่า กาเลนะธัมมัสสะวานัง เอตัมมังคะละมุตตะมัง ดังนี้ ใค่กล่าวจี้เป๋นไตว่า ปุคคละผู้ใดก็แล้ว มีใจ๋ผ่องแผ้วฟังธรรมนะ เอาของพระองค์คำพระพุทธเจ้า ด้วยใจ๋บ่เศร้าต๋ามก๋าน มีใจ๋เบิกบานจื้นจอย มีจิตใฝ่ฮอยศรัทธายังคุณรัตนาสามสิ่ง ปาหื้อใจ๋สังเวชยิ่งในสังขาร อันเป๋นก๋านเตือนตั๋วบ่หื้อหลงมัวเมา ตังบาปอันกล้าหยาบนานา หื้อไก๋กาป๊นจากตังตุ๊กข์ยากอบาย เป๋นมงคลหลายผาเสริฐ ปาหื้อเกิดสวัสดี กั๋นว่าต๋ายหนีมวยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์บ่อย่าจะแลนา ขอศรัทธาตังหลาย มวลหมู่อันนั่งอยู่ฟังธรรม ฟังแล้วจ๋ำจดจื้อ อย่าได้หื้อหายหนี ศีลดวงดีห้าแปด หมั่นกดแขวดกับต๋น สร้างกุศลบ่ขาดบ่ประมาท ตั้งตานจักได้เจยบานเมื่อซอย ดังใฝ่ฮอยใจ๋หมายขอ หญิงจายหนุ่มเฒ่าป๊นอับ ป๊นไม่เอาเครื่องขี เคราะห์กาลีไม่มาด โควิดอุบาทว์จังไร หื้อหนีไก๋อย่ามาใก้ เจ็บป่วยไข้ก็อย่ามาปานนะ อยู่เจยบานเตี้ยงเต๊า ตุ๊กค่ำเจ๊าสวัสดีแด่เต๊อะ นิทธิตัง ขียาสังวรรณนา วิเศษจ๋า ห้องเหตุอานิสงส์ตานหาคนตี้ต๋ายจากนานา ศพซากก็บังคมนะ สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย จบไป จบไปแล้ว ธรรมอานิสงส์ตานหาคนตี้ต๋ายเก่าเน่าเมินเนาะ เปิ้นตานน้ำตานธรรมไปหา ขอผละอานิสงส์นาบุญอันนี้ไปฮอดเถิงเติงตันเน้อเนาะ ศรัทธาญาติโยมตังหลาย เปิ้นก็สอนไว้นะ จะไปอันขาดในก๋านฟังเตสน์ฟังธรรม บางคนนี่ โอ้ กล้วยมันสุกแก่มันยังฝาด เปิ้นจวนไปวัดไปวานี่ มันเถิงเวลาเต๊อะ หนุ่มกำลำไม้อยู่ ซ้ำเต๊อะก็ มันกำมาเถิงเนาะ มาต๋ายลงกำไปเหียก่อน เลยบ่ได้ทำบุญก็สูญโยแต๊เหมาะ ศรัทธาเอ๋ย ก็ทำไปเนาะ บ่ทำนักก็ทำหน้อยนะ เหมือนกับฝนตกทีละหยดทีหยาด มันก็เต๋มโดยภาชนะเนาะ จะปิ้นอุ่งปิ้นหม้อปิ้นไห ก่อยทำไป ศรัทธา โอ้ บ่าเดี่ยวนี้ก็สีมืดดำก่ำเศร้ามาเหมือนกั๋นเน่อ ผ่อใบไม้ก็ปิวว่อนเหมือนกั๋นนา ศรัทธา มันหลังจะเอาแต่ก้า เอาเน่อ เอาหาอึ่งหาเขากำเนาะ น้ำไหลไฟดับลุงดอยกำเนาะ ตกก็ตกดีตกงามเน่อ จะไปเห็นเปิ้นตังแม่ฮ่องสอนน่ะ ตังเมืองปายปู้นน่ะ โธ่ ไม้หักละกูด ฝนตกไป ป้อมเห็ดปู้นอย่างนาเกลือ แม่จันเลินใสเอามาหื้อผ่อน่ะ โอ้ย ขาวเผือกขาวพร ปี๋นี้ได้กิ๋นเห็ดถอบแหมแล้ว เขาว่าอั้นน่ะ ฝนตกเห็ดลูกนี่เห็ดถอบหนักเด้ว่า โอ้โธ่ ก็หื้อมันหนักมาลอ เห็ดถอบปู้นน่ะ เห็ดหม้อ โอ้โห ศรัทธาญาติโยม ตกมาก็จุ่มเน่อ ยินใจ๋ ตังเมืองฝางนี่เปิ้นตกหมั่นตกเลิงกั๋นเนาะ แต่เจ้านี่ พระครูหล่อตลอดกาลเน่อ พระครูไพบูลย์ หมอศาสตร์ เปิ้นอยู่บ้านปุงชัยอะ บ้านตะไลเขาน่ะนะ เปิ้นว่าฝนตกปอจุ่มก่อนี่ตุ๊ ปอจุ่มนะ ก็ตกดีตกงามเนาะ ตังปู้นลอตก ตังอันแม่ดีเขาปู้นน่ะ แม่ดีป่าซางน้อยเขาก้าเนี่ย แม่ต่อมเขา แม่โยง ตังหลายท่าปู้นนะ โพดไปตังปู้นโอ แสนกูดโอ อบต. โอน ตังปู้นได้ยินก้าฮะเนาะ ตุ๊ปี้แต๊กเขาปู้นนะ โอ้ ตกก็ขอตกดีตกงามเน่อ ฟ้าฝนบ่าเดี่ยวนี้มันตกนี่มันระวังไว้นะ คนอยู่ใก้น้ำห้วยน้ำฮองก็ระวัง เตื้อน้ำหลากอะนะ ฝนตกมานี่มันตกหัวปิง เฮาผ่อมก่อนน้ำปิงนะ ตังเฮานี่มันตกสักเตื้ออะ ปุดโธ่ มันมานะ ปี๋นั้นมันตกหัวปิงปู้น มานี่ปุดโธ่ น้ำนี่เหลืองขนาดนั้นซะนะ มันน้ำนองน้ำปิงนองเนาะ อันนั้นก็จะไปประมาทเน่อ ธรรมชาติเนาะ ธรรมชาติ อย่างหันตุ๊ปี้ทูลเปิ้นออกเฟซออกไลน์มา โอ้ย เปิ้นก็มีงานขาวดำเต้นปึ้งหมดอะ ปิ้นโต๊ะปิ้นตั๋งปิ้นเต้นต่างๆ โอ้ ตกดีตกงามเนาะ ศรัทธาเอ้ย วันนี้ก็เตสน์น้ำเตสน์ธรรมจบลงไป ศรัทธาญาติโยม กำเดียวนี่ก็ตุ๊ลุงก็จะเอาอันนี้มาว่าเน่อ ชั่วโมงตี้สอง ปิ้นนิทานธรรมชาดกนะ ตุ๊ลุงก็เกมไว้แล้วเนาะ ก็ก่อยฟังกั๋นไป นำธรรมกำสอน ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวันจันทร์ วันจันทร์นี่ก็ต๋อนบ่ายก็มาปบมาปะกับตุ๊ลุง แต่วันก๋านวันพูกนี้ตุ๊ลุงก็มอบหมายถวายเวลาหื้ออันสามเณรเอาหลักเขาเน่อเนาะ หื้อเปิ้นได้ เพราะว่าเปิ้นตึงได้เข้าคืนอยู่แล้วเอ้ยนะ พวกตุ๊ลุงก็ติดงานภาคต๋อนบ่ายนะ ติดงานภาคเอาเอี้ยนะ ศรัทธาเนาะ โดยมากก็ได้ขอกั๋นไป เวลาเฮาบ่ได้อยู่ก็เปิ้นแตน เวลาเฮาบ่แตนก็เปิ้นอยู่ เหอะ อู้ เป๋นกำอย่างใด จะใดก็ต๋ามนะ บ่หื้อศรัทธาได้งอมได้เหงากั๋นนะ ก็ฟังกั๋นไป มันจะได้เสี้ยงหยัง เสี้ยงก๋านถ่านสองก้อน อีดูปี้น้องตางโซนใต้สายใต้นี่ก่ะเนาะ เปิ้นได้ฟังเปิ้นก็โทรมา ตุ๊ มองรายก๋านก่า ก็เฮาก็อู้นี่อบๆ นะ วันสถานีเปิ้นก่ำลังแป๋งอยู่ ซอดไปหลายวันก่ะ วันพูก 19 นี่สั่งเปิ้นจะมาแป๋งแล้วมันซอดนะ สถานีวัดห้วยตองสักก็ฮับทราบต๋ามนี้เน่อ ก็ไปฮับทราบ อย่างนั้นเปิ้นจะได้ยิน อ้าว อันนี้ก็ขอเล่าเรื่องอันนี้ต๋ามกำเนาะ บุญ เฮาทำบุญ บุญก็คือเกิดจากก๋านกระทำของเฮาเนี่ย บาปก็เกิดจากก๋านกระทำ บุญเกิดได้ทุกลมหายใจ๋นะ หายใจ๋หื้อผ่องใส ทำใจ๋หื้อผ่อง จิตผ่องใสทุกขณะ ก็เป๋นบุญนะ อย่างเปิ้น อย่างอาจ๋ารย์วรรณชัยเปิ้นว่าจะไปหายใจ๋เสร็จ หายใจ๋ขวาง ผ่อลืมหายใจ๋ นี่ เฮาจะไปลืมหายใจ๋นะลุงเนาะ ตุ๊ลุงนี่เฮียจะลืมไป แต่ว่าไปลืมหายใจ๋ ไปลืมหายใจ๋ก่อน ไปมีเนาะ ชีพจรมันติดนะ หายใจ๋เข้าก็เป๋นบุญ หายใจ๋ออกก็เป๋นบุญนะ หายใจ๋ออกก็เป๋นบุญ จงอันทำตั๋วดุจอย่างอันน้ำนิ่ง จิตใจ๋เฮาก็ผ่องใสเป๋นบุญเน่อ สำเร็จตี้ใจ๋นะ แล้วแถมอย่างนึ่งศรัทธาข้อคิดนะ บุญนี่มันจะหันมาบาป มาหมาบๆ บาปก็หันมาโมงๆ บุญนี่มันอยู่ตี้จิตตี้ใจ๋เฮานี่ บาปก็อยู่ตี้จิตตี้ใจ๋เฮา ฟังง่ายๆ เวลาว่าเฮามีใจ๋ขุ่นข้องหมองโมนะ มันตึงบ่สำราญหยังกำแล้ว อันนั้นแหละเป๋นบาปนะ แต่บุญก็กาว่าใจ๋เฮาเนี่ยอยู่ไหนก็เป๋นสุขอกสุขใจ๋ มีสิ่งขุ่นข้องหมองโม มีวิตกกังวลหยัง ก็อันนั้นแหละเป๋นบุญน่ะเนาะ นะ เปิ้นว่ามีอยู่ 9 อย่าง 10 อย่าง สิ่งตี้ควรวางนะ ก็คือความเขตเนาะ เนี่ย ความเขต คนเฮานี่เขตนักนะ เดี๋ยวเนี่ย ตึงมื้อตึงวัน ก๋านเปิ้นกักตั๋วเนี่ยนะ ศรัทธา ก๋านเปิ้นว่า เออ มันมี 2 ขีดเนาะ เปิ้นกักตั๋ว เปิ้นบ่โมนว่ะ อยู่ตี้เก่าตี้เดียว ไปตี้ไหนตังใดก็ตึงบ่ได้ กักบริเวณนี่ บ่ได้ มันบ่แสนตี้บ่โมน บ่ได้ไปเยียะหา เยียะเซาะว่าหากิ๋นหยัง เนี่ย เปิ้นว่าบ่โมนตั๋วเอง กิ๋นบ่ลำ กิ๋นข้าวก็บ่ลำ กิ๋นน้ำก็บ่ลุ่งเลยนะ กักตั๋วก่อนนี่ 14 วัน เดี๋ยวนี้เหลือ 7 วันนะ ศรัทธาเนาะ จะใดก็อดเอานะ ข้อตี้ 1 เปิ้นว่า สิ่งตี้ต้องวางก็คือความเขต สอง สิ่งตี้ควรเกลียดก็คือความหลงนะ หลงมัวเมา หลงมัวเมา เมาก๊า เมาขายก๊านะ เขาก็เมาตังดีโดยนะ ได้เงินตึงวันน่ะเนาะ ปกติคนเราก็เมาอยู่ไม่รู้หาย เมาชีวิตคิดปลื้มจนลืมตาย เมาร่างกายว่างามอร่ามเตอ อร่ามตา เอาไว้อันเกินบ่ถามเตอบุญน่ะ นะ ยังเถิงเวลาเตอยังหนุ่มอยู่นะ ไปประมาทเนาะ สาม สิ่งตี้ควรปลงคือความตุ๊กข์นะ ตุ๊กข์ก๋ายตุ๊กข์ใจ๋ มันตึงตุ๊กข์ ตุ๊กข์กู้สิ่งกู้อย่าง อันตุ๊กข์นี่ใผตึงใค่ได้นะ เกลียดตุ๊กข์ฮักสุขเหมือนกั๋นหมดอะเนาะ มันตุ๊กข์ก๋ายตุ๊กข์ใจ๋ ตุ๊กข์ก๋ายว่านะตุ๊กข์ มันตุ๊กข์ใจ๋ ตุ๊กข์เรื่องหยัง กับลูกกับหลานเนี่ย มันยังบ่ฟังถ้อยฟังกำเฮา ก่อนเฮาก็เสี้ยงว่าตี้ลึกก็ยังกั๋วป้อกั๋วแม่อยู่นะ บ่าเดี่ยวนี้ว่าจะหื้อก็บ่อั้นอะ บ่ว่านักเข้านักเข้า สตาร์ทรถแอ่นออกคุ้มไปหายแซบเนี่ย ไปอยู่บ้านเจ้าหมู่มันปู๊น มันเป๋นอย่างนั้น ละอ่อนบ่าเดี่ยวนี้นะ ศรัทธาแต๊ บ่เจอถ้อยฟังกำป้อแม่ บางพ่องก็ตุ๊กข์กับลูกกับหลาน บ่อยู่ถ้อยฟังกำ บางพ่องก็ตุ๊กข์กับครอบครัวกับลูกกับเมียนะ บางพ่องก็ตุ๊กข์กับหนี้กับสิน มันตึงมีเหมือนกั๋นว่า มีหนี้ก็มีหน้านะลุงเนาะ นะ ก็หื้อผ่อนกั๋นนะเนาะ ผ่อนมันยืดหยุ่นได้ลูกเนาะ พ่องก็ตุ๊กข์กับตั๋วเก่า พยาธิพยายามมาเบียดเบียน มันก็มีเหมือนกั๋นหมด เจ็บหัวเข่าแข้งขาลุงเอ้ย ว่าเปิ้นว่าตั๋วนะ ปลงเลยเนาะ ความตุ๊กข์ แล้วก็สิ่งตี้ควรขาดก็คือความโกรธนะ ความโกรธ โมโห โทโสเนี่ย โทสะขินะ โทสะขิก็คือหมายความเป๋นไฟดูเผาลุนเฮา ก๋านเฮาแค้นนี่นะ มันตึงจิตใจ๋มันโกรธเกลียดเนี่ย หมอนั้นมันตึงนอนบ่หลับอะ เนาะ มันตึงใค่ละ ใค่แก้แค้นมันเนี่ยนะ แล้วหก สิ่งตี้ควรลดก็คือความโลภนี่ ความโลภนี่มันตึงมีในจิตในใจ๋ใผนี่ มันตึงใค่โลภล้นป๊นประมาณ เจ็ด สิ่งตี้ควรคบก็คือความดี เออ นะ คบความดีไปเนาะ ศรัทธา คบคนก็กัลยาณมิตรนะ คบคนดี บ่ใจ้มิตรปอกหลอก อันนี้มิตรดี มิตรแต๊ บ่ใจ้มิตรเทม สิ่งตี้ควรมีคือสัจจะนี่ สัจจังเวอมตาวาจา วาจานี่มันตึงบ่หายไปไหนนะ ถือวาจาสัตย์ ข้อตี้เก้า สิ่งตี้ชนะก็คือใจ๋ตน ใจ๋ของคนเฮานี่นะ ศรัทธา มันสั่งเฮาโด ใจ๋เป๋นนาย ก๋ายเป๋นกะ เป๋นบ่าว บ่าวฮับใจ๊ใจ๋ ใจ๋ถ้าว่าสั่งไปอะ ไปอะ ไปอะ วันเนี้ย จะไปเหรอ ไปไหน ก็ไปแอ่วงานอะ โห เฮาไปวัดมันจะกะ ไป ไปเด้อ ไปแอ่วงานก่อน ใจ๋มันสั่งก๋ายโดนะ ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ไปอะ ไปอะ วันเนี้ย ไปเหรอ ไป ไป เอาไปปะ ไปไหน เปิ้นร้านเหล้าตองอะ อันนี้ก็ข้อตี้ 10 เน่อลุงเน่อ ฟ้าฮ้องกะลึ่งกะลึ่งเหมือนกั๋นเน่อ ข้อตี้ 10 สิ่งตี้ควรทนก็คือกำนินทา นี่ กำนินทานี่มันตึงมีหมดอะ ตี้ไหนมีเงา เออ ตี้ไหนมีแสงสว่างย่อมมีเงา นี่ ตี้ไหนถ้ำไหนก็ต๋ามเต๊อะนะ ก๋านมันมีแสงสว่างมันตึงมีเงา ก็คือหมายความว่ากำนินทานี่มันตึงมีหมด บ่ว่าใผก็ต๋ามอะ มันมาในโลกธรรมทั้งแปด โลกธรรมทั้งแปดมีหยังพ่อง มีลาภเสื่อมลาภ มียศเสื่อมยศ มี สรรเสริญ มีนินทา มีสุข มีตุ๊กข์เนี่ย มันเป๋นกู้กั๋น กู้กับโลกนะ เรียกว่าโลกธรรมทั้งแปด ใผบ่ถูกนินทาบ่มีในโลกนะ มันตึงถูกนินทาหมด มาตวยกั๋นสามคน กั๋นบ่นั้นแยกไป เดี๋ยวโดนเล่าขวัญแล้ว เล่าขวัญตวยหลังแล้วนะ เปิ้นว่านัตถิ เนี่ยก็ลืมหมดละบาลีอะ นัตถิสมานะ นัตถิเนี่ย โลเก อนินทิโต เนี่ย คนไม่ถูกนินทาไม่มีในโลกในหลวงเน่อ มันตึงโดนเล่าหน้าจ๋าขวัญ ขนาดป้อจ๋ารย์เปิ้นดีเสียงตี๋อะ ยังไปเล่าขวัญเปิ้นอยู่ เนาะ เออ พระเจ้าเปิ้นยังอู้จ๋าเนี่ยก็ยังไปเล่าขวัญเปิ้นอยู่ เสียดายเปิ้นปากแต๊เนี่ย งามแต๊เนี่ยเนาะ อันนี้ก็คือชีวิต แล้วชีวิตจะเจริญนะ ถ้าว่าเฮามี 10 อย่างนี่นะ อันนี้เอามาแก้ตุ๊กข์หื้อหน่อยนึ่งนะ ศรัทธาญาติโยมตังหลาย เอามาแก้หื้อหน่อยนึ่งเนาะ ตี้ได้เอามาอู้มาเอิ้น ศรัทธาญาติโยมตังหลายได้ฟัง ศรัทธาได้ฮู้ได้ฟังกั๋นนะ ก็ข่าวสารงานบุญก็เดี๋ยวจั่วโมงตี้สองกั๋นเน่อ จะมีหรือไม่จ๊ะ จั่วโมงตี้สองนี่ กะลึ่งกะลึ่งมาหาหลวงเอ้ย จะไปเยียะอย่างเมืองปายเน่อ ตกก็ตกดีตกงาม ขอหื้อตกดีตกงาม กะลึ่งกะลึ่งมา ขอบคุณแม่ยายจันทร์ตักมาตังไลน์เน่อ แม่จิรพันธ์ โมป้อ จากแม่ขจารปู้นนะ เวียงป่าเป้าเน่อ ตักมาตังไลน์ แม่ครู กศน. แม่ครูยาเน่อ กศน. แม่เดือนเพ็ญ ทิมหว่าง หนองหานน้ำบ่อหลวง โยมนวลนิช ชวชาติ โดยชัดชัย วงศา โอ้ ชัดชัย วงศา ฟังอยู่เนาะ ส่งตังไลน์มานะ ขอบคุณเน่อ แม่อุ๊ยสาว คุ้มตะวันนะ แล้วก็ชมรมสกาย 88 คุณแม่กันดา ศรีเนตรนะ จากหางดง ฟังหางดงชัดเจนดีนะ กลุ่มเทพารักษ์โดย แล้วก็มีปี้อ้ายบรรจง กันทวงศ์ อันนี้ก็ตั๋วแทนปี้น้องน้ำดิบเหนือเน่อ ปี้อ้ายไตโห โยมผ่องศรี แก้วฟั่น เปิ้นอยู่สันก๋ำแปงปู้นเน่อ ตางอันสันก๋ำแปง แล้วก็แม่ศรีธร อันนี้อยู่ชัยปราการ หนองโบเน่อ แม่พันธาวันนะ แม่พันนี่เปิ้นก็อยู่ปู้น สันปู้นนา อันดอยสะเก็ดน่ะเนาะ แล้วก็โยมปี้ยุพิน หอมมาลา จากแม่หยวก แม่หยวกก็หน้าศาลากลางเน่อ ฟังอยู่ บุญมา วงศ์ตุ่น พญาเยนเน่อ ปี้น้องตังน้ำดิบเหนือนะ พญาเยนนี่ก็เปิ้นเป๋นหลานของตุ๊นาตวยเนาะ ขอบคุณเน่อ เอา วันนี้แม่อำพันธ์ ญาณตาน ปี้น้องตังบ้านหวายนี่ โอ้ เปิ้นก็ฟังอยู่เน่อ บ้านหวาย วันตกวัด วันตกวัดตุ๊ปี้นลิน ตุ๊ปี้เลิน โอ้ อันนี้ตุ๊ปี้เลินปู้นเน่อ คนควบคุมเสียงตังเมืองฝาง ชวลิต สมตัน เนี่ย สกาย 3 เนี่ย ลุงมูเสือดำฟังอยู่ เนี่ย แม่สีดาคนงามจากเวียงป่าเป้าเน่อ โอ้ ป้อหลวงศรีวัง บังคมเนตร ป้อหลวงศรีวังนี่เปิ้นก็ฟังอยู่ เปิ้นบูรณะวิหารนี่เกือบแล้วแล้วเน่อ เกือบจะเสร็จแล้ว บ่าเดี่ยวนี้เปิ้นก็ของบประมาณของพลตรีวรุษเนี่ย นันทวงศ์ นันทวงศ์ จ๋ำนวน 150,000 ดู 150,000 นี่ซ่อมแซมดอยสีเมืองเน่อ โอ้ เปิ้นก่ำลังซ่อมแซม ขอบคุณเน่อ ป้อหลวงศรีวัง บังคมเนตร อันนี้เปิ้นก็ตักมาตังไลน์นะ เหลือเวลานิดหน่อยนี่ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะลองเช็คคืนเนาะ เช็คคืนเช็คสาย ฟังกั๋นอยู่ก็แฮอี้นะ ปี้น้องตังแม่แจ่มกับองคลุงในเมือง ปี้น้องตังเวียงป่าเป้า ปี้น้องเมืองฝาง ลองโทรกั๋นมาลอ ชั่วโมงตี้สองนี่เป๋นจะใด หมดน่ะ มืดมาติ๊กๆ เฮ้ย เอากำเต๊อะ ตกกำเต๊อะเนาะ น้องเบล น้องเบล ขอบคุณน้องเบลด้วยเน่อ ครับ ไหว้สาครับตุ๊ลุงครับ ฟังกั๋นพอดี จะฟังกั๋นจ๋นจบเลยครับผม ดีก่ะ ดีก่ะ ครับ คือมันจบก่อนก้อยตกเนาะ เออ นั่นก่ะ นั่นก่ะ ขอหยอบยั้งก่อนนะ ก็ตกดีตกงามนะเนาะ ครับ ไหว้สา คือกำลังใจ๋ครับตุ๊ลุง โอ้ ขอบคุณน้องเบลเน่อ สาธุ สาธุ น้องเบลนักร้องนะ เจริญปอน กราบไหว้สาเจ้า เออ อันนี้ อันแม่สมภัทรอะ เจ้า ฟังอยู่นะเจ้า แม่สมพัฒน์ อันอยู่แม่ย้อยสันทรายเนาะ อยู่กับบ้านออกไปทางไหนก็ได้ โดนจับตั๋วนี่ เออ ก็อากาอยู่บ้านอยู่จ้องน่ะ ปี้ก๋านพักเข้ากำดู เข้ากำ ครับ จับตั๋วได้ 4-5 วันนี่แหละ ดีแล้ว แต่มันติดนะเจ้า อ๋อ มันจุดเสี่ยงเด้อ กลุ่มเสี่ยงบ่ได้ มันเป๋นหยังนะ กลุ่มเสี่ยง กลุ่มเสี่ยงบ่ได้เจ้า แฟนติดเจ้า เออ มันเป๋นหยัง เป๋นหยัง ก็เฮาก็ฮักษาตั๋วเอง กิ๋นน้ำขิงกั๋นเด้อ ยังไงก็บ่ได้นี่ เออ กิ๋นน้ำขิง กิ๋นน้ำขิง เข้าไป ฟ้าฮ้องกับตุ๊ลุง มีเหมือนกั๋นน่ะ เดี๋ยวมันสิลุ่มมานะ เออ นี่ว่าเปิ้นจะมีพายุเข้ามา วันนั้นน่ะ ระวังนะ พายุแต้มกั๋วนะ กั๋วลุ่มหลวงนั่นน่ะ โอ้ อันเดียวกั๋นน่ะ กั๋นน่ะ กั๋วลุ่มหลวงน่ะ กั๋วมันนี่แต่น่ะ ลุ่มมันนี่แต่น่ะ โอ้โห ทะลุปูปังนี่ ตังเจียงไฮ้ ครับ ขอบคุณเนอะ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า สาธุ แม่สมพัฒน์นะ จากแม่ย้อยสันทราย 089-955-6506 เจริญปอน เจ้า นมัสการเจ้า เออ แม่จันสมอ่ะ เจ้า เออ ปี้น้องแม่อาย หลังกาดแม่สาว ก๋ำลังเอาหญ้าอยู่ เออ ฝนตกเหรอ เออ มืดก้า เออ ก๋ำลังกะลึ่งกะลึ่ง เออ น่ะ ตกมากำเต๊อะ เจ้าเอ้ย เนาะ ฝนปี้เจ้าปี้นาย อันนี้ก็ก๋ำลังก่อตั๋วเนอะ ฮะ ก๋ำลังก่อตั๋วต๋อนนี้ ก๋ำลังฮ้องกะลึ่งกะลึ่งนะ เจ้า พอตกดีตกงาม อันนั้น จะเอากับ เอากับฝนเนอะ เอากับฝน เอานั่นก่ะ เอามาเฮ็ด เออ เฮ็ดนี่ไปตกไก๋ๆ ครับ ครับ ครับนะ หัว เออ โอ้ ตังเมืองปายเนี่ย ปะโถ เขาเผือกเขาพร เจ้า อย่าไปเยียะนาเกืออะ เจ้า เออ ก๋ำลังใจ๋แม่ตุ๊ลุง สาธุ สาธุกั๋น อ่ะ ตกก็ไปตกทะเลปู้นเน่อ เพ็บเน่อ โอ้ ทะเลก็บ่ได้ก้า ทะเลก็มีชีวิตนี่ เจริญปอน กราบนมัสการเจ้า อยู่ตางใดแม่ อยู่โพธารามเจ้า แม่ยังฟังอยู่เน่อ อ๋อ แม่สุแก้วก้า เจ้า แม่สุแก้ว ศรีโพธารามเนาะ เจ้า เออ อัน อยู่สารภี เจ้า ก็ยางหลวงนะเจ้า โอ้ ต้นยางหลวงอะ ได้ก่ะเนาะ เออ เจ้า เออ ได้ก่ะ เออ เจ้า ก็ฟังชัดเจนดีเนาะ เจ้า เออ ยินดีอ่ะ ยินดีอ่ะ ขอบคุณเน่อ แม่สุแก้วเน่อ ไหว้สาเจ้า แต่ว่านี่ก็ได้รับเกียรติเนาะ จากอันปอหนานสายัณนะ อันนั้นสารภีอย่างนึ่ง เปิ้นโทรมาหื้อกำลังใจ๋เนาะ ปี้หนานปึ้งก็หายไปนะ ปี้หนานปึ้ง ไหว้สาเจ้าตุ๊ลุง เออ แม่อยู่ไหนแม่ แม่บอบอเจ้า โอ้ แม่บอบอ เปิ้นได้โทรหาตุ๊ลุง ป่าลาน ป่าลาน มันบ่แห้งตุ๊ลุง เออ แม่นน่ะ แม่นน่ะ มันลายมันเบาอะ น่ะ เออ นั่นน่ะ ป่าลานนี่ก็ ไอ้เออ นี่มันเป๋นหยังตุ๊ลุง ไปเว้ย ก่อนนะกะ ไอ้ 35 นั่น ตังเฮานี่เปิ้นว่าไอ้อือ เดี๋ยวแม่จะใก้หัวจะถามตุ๊ลุง ไอ้อือนี่มันเป๋นอะหยังนี่เนาะ ไอ้หน้าแหงนก็ว่าเปิ้นไอ้อือ อัน ตังปุ้นนี่ ตังเมืองฝางนี่เปิ้นว่าไอ้เวิงว่ะ ไอ้เวิง ตังเทศแต่เสแลบ่มีฟ้ามีฝนหยังเหรอ สไตล์เนี่ย ต๋อนนี้ก่ำลังก่อตั๋วเน่อ กะลึ่งกะลึ่ง เออ แล้วนะ มาฟังอันตะกี้ตี้ป่าซางโดนนี่เนาะ โอ้ อินดูได้ โอ้ น่ะ ก็ฟังว่าเนี่ย เออ อัน บ่ได้อู้ปี๋ใหม่ ขออู้มันสาย มันบ่ว่างตุ๊ลุง แฟนมันเยอะ โอ้ อันอู้มาก่ะ ปะต้ม เดี๋ยวนี้มันห่างแล้วดอก มันก่อนปี๋ใหม่มันถี่อะ น่าจะเถิงได้ตัน ต้องดักไว้ล่วงหน้าก่อนเนี่ย เออ ป่าลาน ยังฟังตุ๊ลุงเสมออะ สาธุเน่อตุ๊ลุงเน่อเจ้า โอ้ ขอบคุณเน่อ สาธุ สาธุ เจ้า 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 แม่เสี่ยวบอบอ นี่เปิ้นก่ำลังอายุได้อยู่ 36 ก็ได้เหรอ เจ้าอยู่ หนุ่มอยู่ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่หยัง แม่หยัง อยู่เวียงป่าเป้าเจ้า อ๋อ แม่หลา แม่กันธนี โอ้ เจ้า แม่ชีกันธนี ปุดโธ่ เจ้า เจ้า แม่ชี กันธนี อยู่ เจ้า เวียงป่าเป้า ติดต๋ามฟังอยู่ตลอด บ่ได้โทรหาบ่ได้เจ้า โอ้ ดีแล้ว ดีแล้ว ขอบคุณหลายๆ ก่ะตี้เปิ้นฟังอยู่ โทรมา เจ้า ติดต๋ามอยู่เน่อเจ้า แม่ เจ้า แม่ชี เจอกั๋นวัด อัน ดอย ศรีสองเมืองเนาะ เออ เจ้า เออ ศรีสองเมือง 24 นี่ก็แน่นอนก่ะ ขอแต่ไปมี เจ้า มือฟ้ามือฝนเน่อ เจ้า เจ้า ไหว้สา เจ้า เจริญปอน เอ้า โทรเข้ามาแถม โทรแถมอยู่ วันนี้จะออกก่อนนะ เวลาเปิ้นขีดแต๊ดสัญญาณว่ะ เจริญปอน เจ้า ไหว้สาเจ้าต้านหนาน แม่ ฟังแดดทะเลอยู่เนี่ย แม่จันศรี แม่จันศรีนี่ก็อัน เปิ้นก็ฮับ ตุนเนี่ยเนาะ 1,000 บาท เปิ้นจะบวชเณรเน่อ วันตี้ 25 เจ้าก็หันได้ยิน เจ้า หลวงพ่ออ่านรายจื้ออยู่เหรอ แม่จันศรี สุขา นึ่งต๋น 1,000 บาทเนี่ยก่ะ โยมแม่บ่ได้ฟังสักกำ แต่เจ๊าไปโรงพยาบาล โอ้ ฟังหลวงพ่อเปิ้นประกาศเนาะนะ แจ้งหัวลิ้น เจ้า ก็ขอบคุณแม่หลายๆ เน่อ ตี้ฟัง โทรมา แม่จันทร์ศรีสุขา ตังอันปู๊นก็หลายเปาะแล้วเน่อ ตังตี้เปิ้นฮับ ตังจอยนางแก้วนะ คุณแม่จงดี เชื้อกันทา เอาแถมสายนึ่ง เจริญปอน นมัสการเจ้า โอ้ ยายพรมาแล้ว ฝนตกเหรอ โอ้ เดี๋ยวฉันแหละ เออ มันเตียนก่อโตเต๋อ ยายพรร้องบัวแดง เออ โอ้ มันตกขึ้นแล้วนี่กะ ขึ้นแล้ว เดี๋ยวฝนตกลงอ่ะ โอ้ ฝนตกขึ้นแล้วแล้วนี่ 6 โมง 7 โมง 8 โมงเนี่ย เออ เออ ดีกะ ดีกะ มันตกก็ โอ้ ไปลุ่มเอาเน่อ เดี๋ยวนี้ก็มืดมาเกินนะ เพราะมันตกดีตกงามเน่อ มีลุ่ม เอากะฝนก็เอาแล้ว น่ะ เอากะฝนเหรอ ลมเอา นะครับ เอา เออ ตกดีตกงามเหมือนกั๋นเนาะ ยายพรเนาะ เออ ไปตางใดก้า ยายพรอยู่เฮือนน่ะก้า หมายจะเอาก้อนนึกลุงเนี่ย เออ เอาไอ้ก้อนนั่นยักษ์ เออ ยักษ์ มีหยัง พูกก่อน ก็ว่าเน่อ พูกว่าตี้พระอาจารย์เน้นหลัก พูกเวลาเนี่ย เออ ตั๋วหลุดไปแล้ว เอาตะอี้ก่อนเนาะ ศรัทธาเนาะ ก็เดี๋ยวก็มาฟังรอบสอง ช่วงสุดท้าย แถมกำนึ่ง เดี๋ยวเล่านิทานนะ ก็เดี๋ยวก็ได้เล่านิทานก่อน ก็เดี๋ยวก่อนเน่อ ตุ๊ลุงก็พักช่วงให้กำนึ่งก่อนเน่อ ศรัทธาเน่อ ก็เดี๋ยวก็ฟังกั๋นต่อเน่อ เจริญปอน คนเรามีกรรมเหมือนคำพุทธภาษิต ว่าเกิดมาใช้หนี้ชีวิตลิขิต ไปตามบาปกรรมสร้างมา เกิดมาเป็นคนบ้างดีบ้างจนเป็นธรรมดา เหมือนเป็นสัญญา โลกเรานี้นาเปรียบโรงละคร เกิดมาทุกคน ไม่พ้นที่เชิงตะกอน เหลือตัวล่อนจ้อน ที่หลับที่นอนเหมือนกันคือโลง คนเรามีกรรมต้องทำกุศลไว้บ้าง เพื่อแบ่งเบาหนี้บาปตามล้าง คิดสร้างแต่บุญเป็นทุนเชื่อมโยง อย่าหยิบอย่าฉวยหาทางร่ำรวยด้วยการกินโกง แม้นตายเข้าโลง บาปกรรมเพราะโกงติดตามเรื่อยไป ถึงเป็นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมตามทัน เห็นกันด้วยตาก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่ค่อยจดจำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกัน ที่ป่าช้านั้น ไม่พ้นมือฉันพวกสัปเหร่อ แล้ว ศรัทธาญาติโยมตังหลาย เจริญปอนรอบสองเนาะ ช่วงตี้สองสุดท้าย ก็ฝนก่ำลังลุ่งเนาะ ญาติโยมตังหลาย ฝนก่ำลังตก ตกดีตกงามเนาะ ก็ฟ้าก็ฮ้องอยู่ ฟ้าก็ฮ้องกะลึ่งกะลึ่ง ก็เป๋นหยังเนาะ บางตี้บางแห่ง บางตี้นี่เปิ้นก็แดดแสแหล่อีกโด ตางเมืองฝางน่ะ ต๋อนนี้ตุ๊ลุงก็กอยประคับประคองไปเนาะ ตกดีตกงามเนาะ โอ้ ฝนตกก็เป๋นว่าน้ำไหลอะเนี่ย ศรัทธา ก็มันเป๋นสไตล์นี่เนาะ โธ่ ไหมพัฒนานี่ ปุดโต้ ลอดอย่างวุดวิด ก่ำว่านี่เปิ้นยกยอดฉัตรพระธาตุเจดีย์นะ ฮ้อนสะแหลดสะแหล่เนาะ แต่เดี๋ยวนี้ก็โต้ ก็บอกต้านพระครูนะ พระครูสถาพรพัฒนารังสี มันยังมาฮ้อนเอาเหลือตุ๊ลุงไอ้เนาะ ดีแล้ว ดีแล้ว ฝนตกหน่อยเนาะ มันไล่โควิดตวย อันนี้นี่ก็ลอดอย่างวุดวิดก่ะ โอ้ คนก็นักก็หลายตวยว่าเนี่ยนะ หลวงพ่อต้านพระครูสาธุกิจจานันท์ เปิ้นไปเป๋นประธานสงฆ์เนาะ พระสงฆ์เก้ารูปนะ เจริญพระพุทธมนต์ เจริญชัยมงคลคาถา ผ่านไปโดยความเรียบร้อย อ่ะ ตกมาบ่เป๋นหยังเนาะ ตกมาจุ่มเนื้อเย็นใจ๋ ตกดีตกงาม มีลมก่อนเลย ฟ้าฮ้องปิ๊นเต๋อปิ๊นเต๋อนะ ก็เดี๋ยวก็หื้อมันกระจายไปทั่วเถิงกั๋นเนาะ ฝนเป๋นเจ้าเป๋นนาย แต่ก่อนอ้อนมาเฮาเป๋นละอ่อนเนาะ อยู่ก๋างตุงก๋างนานี่ คันมันมืดมาบ่อนนั้นนี่มันผิดอะเนาะ คันฝนตกมานี่ ฟ้าวเซาะหาฮ่ม คันมันมืดมานะ มันแน่นอน แต่เดี๋ยวนี้ ปุดโต้ ขนาดป่อยฝนเทมก็ยังแน่เดี๋ยวนี้เนาะ อ่ะ ตกดีตกงามเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฮับฟังรายก๋านสารธรรมยามบ่ายเนาะ ศรัทธาญาติโยมตังหลาย วันนี้วันจันทร์ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน ก็มาบริหารเวลามาอู้มาจ๋ากับป้อออกแม่ออกศรัทธาญาติโยมตังหลาย ตี้อยู่ตางบ้านตางจองเนาะ เปิดสายมันเจ้าก็ได้อยู่แปดสายอะ ปอดีกั๋นเนาะ ได้แปดสาย เอาละ ต๋อนนี้ไปจะเล่านิทานชาดกกั๋นเนาะ นะ เล่านิทานชาดกสองสามเรื่องอยู่นะ ก็เรื่องนี้เปิ้นว่ามารเที่ยวค้นหาวิญญาณของพระเถระเจ้าองค์หนึ่งนะ ตุ๊เจ้าเปิ้นมรณภาพไป มารนี่ ก็คือว่ามารนี่มันมาร เตวดามารก็มีนะ ศรัทธาเนาะ ลองฟังบ่เนาะ มีพระเถระต๋นหนึ่งเนาะ เปิ้นจื้อว่าพระโคธิกะนะ พระโคธิกะนี่ เปิ้นตันเสริมจากฌานเถิงหกครั้ง เสริมจากฌานเถิงหกครั้งตวยกั๋นนะ ปอครั้งตี้เจ็ด เปิ้นก็กึ๊ดว่าจะต๋ายดีกว่าเว้ยนะ จะมรณภาพ เวลา เปิ้นว่าจะต๋ายในเวลายังมีฌานอยู่ ฌานของเปิ้นยังแก่กล้าอยู่นะ ฌานของเปิ้นน่ะ จึงกึ๊ดจะเอามีดโกนนี่นะ ตี้โกนผมนี่นะ จะ สุมาเน่อโยมเน่อ จะเอามีดโกนนี่ แล้วก็นอนลงไปตี้เตียงนอนของต้าน ก็จะเอาอันมีดโกนนี่เฉือดคอหอย เฉือดคอหอยตกเก๋า แต่ว่าพญามารเนาะ พญามารนี่มาหันใส่ มารมาหันใส่ก็ห้ามนะ บ่อย่าอั้น จะบ่อย่าอั้น มารขึ้นมาห้ามไว้ว่า ก็โดยเหตุว่าพระเถระเจ้าองค์นี้นะ เปิ้นจัดว่าได้สำเร็จพระอรหันต์แล้วนะ เปิ้นสำเร็จแล้ว แต่ก็เมื่อห้ามก็บ่ฟัง จึงจำแลงเป๋นอันคนแก่ว่ะนะ มารนี่จำแลงแสลงตั๋วเป๋นคนแก่คนเฒ่า ไปขอเฝ้าพระพุทธเจ้าห้าม แต่ว่าเวลานั้นพระเถระเจ้าเฉือดคอตกเก๋าเสียชีวิตไปเหียแล้ว ขณะตี้ว่าเฉือดคอตกเก๋านั้น โดยวิปัสสนาเปิ้นแก่กล้านั้น ก็ได้สำเร็จเป๋นพระอรหันตานะ เข้าไปสู่ปรินิพพานแล้วนะ พระพุทธเจ้าจึงพร้อมโดยพระภิกษุสงฆ์ตังหลายเป๋นอันมาก ก็เสด็จไปตี้หั้นนะ ตี้นั้นนะ มารก็มาจำแลง เป๋นเหมือนควันไฟผ่อง เป๋นเมฆผ่องนะ เตียวค้นหาวิญญาณนะ วิญญาณของพระเถระต๋นนั้นนะ พระพุทธเจ้าก็ทอดพระเนตรหัน จึงอันตรัสแก่ภิกษุตังหลายว่า ตรัสแก่ภิกษุตังหลาย หื้อฮู้ว่า เมื่อว่า หื้อฮู้ว่า เมินมารค้นหาวิญญาณ เตียวไปหาวิญญาณของพระเถระเจ้า เดี๋ยวก่อนเน่อ สายต๋าตุ๊ลุงนี่ พระพุทธเจ้าก็ทอดพระเนตรเนาะ หันแล้วก็ปาพระภิกษุตังหลาย แล้วหื้อฮู้ว่าเมื่ออันพญามารค้นหาวิญญาณก็บ่ปะนะ พญามารก็จ๋ำแลงแป๋งตั๋วเป๋นหนุ่มนะ แล้วถือพิณ พิณน่ะมีสีมะตูมเหลืองว่ะนะ พิณน่ะ ถ้าเดี๋ยวอย่างสีสะหล่อนี่ก็เนาะ ซึ่งนี่จ๊ะ ไปกราบทูลพระพุทธเจ้า ไปกราบทูลพระพุทธเจ้าว่าพระโคธิกะนี่น่ะ ไปไหนเหเอ้ยน่ะเนาะ พระพุทธเจ้าตรัสบอกว่า เออ พระโคธิกะนี่นะ เปิ้นสำเร็จแล้ว แล้วก็เปิ้นไปปรินิพพาน เปิ้นไปเมืองนิพพานแล้วนะ มารก็คือว่าเสียใจ๋ว่ะ มารก็เสียใจ๋ จ๋นพิณนั้นตกลงมาแตกเสียหายไปเลย เนี่ย พระพุทธเจ้าตรัสว่า มารเอ๋ย มาร มาร มารเอ๋ย เช่นเธอนี่นะ จะไปค้นหาก็ตึงปะเน่อ เพราะว่าเปิ้นนี่บ่ปะดวงวิญญาณของเปิ้นแถมแล้ว เพราะว่าพระโคธิกะนี่นะ เปิ้นสำเร็จแล้ว เปิ้นสำเร็จแล้วก็ไปสู่นิพพานแล้ว ตึงเซาะหาบ่ปะแล้ว เนี่ย อันนี้ก็ป้อมวลจะได้จบ เปิ้นก็จึงหันว่า ผู้ตี้เจริญธรรมแก่กล้าแล้วนี่นะ เวลาเปิ้นใก้จะต๋ายย่อมสำเร็จมรรคผลได้ง่ายๆ เน่อ ส่วนว่ามารนั้นก็ได้แก่เตวบุตรมารใจ๋บาปนั่นเองเนี่ย เตวบุตรมารก็มีนะ ศรัทธาญาติโยมตังหลาย นี่ อันนี้ก็จบไป ต๋อนนี้ไปก็มีแถมเรื่องนึ่งเนี่ย ศรัทธาญาติโยมนะ แถมเรื่องนึ่งก็ได้เล่าไว้นะ เดี๋ยวก่อนเน่อ ศรัทธาเน่อ ตุ๊ลุงก็ได้เล่าไว้ อันนี้ พระห้ามญาติก็มีเนาะ เรื่องมารมาดลใจ๋จาวบ้านก็มี โอ้ มันมีหลายนะ ศรัทธา ตุ๊ลุงก็เล็บไว้นะ อันนี้เรื่องพระกวาดวัดก็อ่านแล้วเนาะ ก็ว่าแล้ว พระกวาดวัดก็ว่าไปแล้ว แล้วก็อันนี้เป๋นเรื่องลูกศิษย์มา โอ้ อันนี้ว่าแล้วเนาะ เผากุฏิก็ว่าแล้ว เรื่องช่างหูกนี่ยังบ่ได้ว่าเตอ เรื่องมหา แล้วอันนี้ก็บ่ใจ้ มันได้เซาะไว้แล้วนะ แล้วก็มันหายไปไหน เล็บไว้แล้วนะ ศรัทธาญาติโยมตังหลายนะ อ่ะ เอาเรื่องนี้เนี่ย ศรัทธาญาติโยมตังหลาย เรื่องนี้ก็บ่ปอยาวสักเต้าใดอะนะ เอามาเล่าสู่จู้กั๋นฟัง เรื่องมารเขาดลใจ๋จาวบ้าน อันนี้มารนำแล้ว เอ๊ะ มารนี่หนักฮะ มารก็คือผู้ที่ไม่ให้คนตี้เปิ้นทำความดีบรรลุได้ มารนี่มีหลายอย่างนะ ก่อนตี้เปิ้นจะโบสถ์ก้า ก่อนตี้เปิ้นจะหยังก้านะ มารนี่มันจะมาคอยขัดขวางนะ มารนี่ก็จะได้นะ มารเข้าดลใจ๋จาวบ้าน คือมีอยู่วันนึ่งเน่อ พระพุทธเจ้าเนี่ยเปิ้นทรงเล็งหันอุปนิสัยตี้จะได้โสดาปัตติมรรคของพวกกุมาริกา 500 คนนะ มีจาวบ้านเนี่ย ตี้อันบ้านพราหมณ์ตำบลนึ่งนะ เออ จึงเสด็จไปประทับอยู่ใก้บ้านของพราหมณ์ตำบลนั้น กุมาริกาพวกนั้นก็ปากั๋นไปหลิ้นน้ำนะ ไปหลิ้นน้ำตี้แม่น้ำ ในวันนักขัตฤกษ์ นักขัตฤกษ์นี่มีหลายอย่างเนาะ อย่างปี๋ใหม่ก้า สงกรานต์ก้าอีกอะ มีอยู่หั้นวันนึ่งเน่อ แล้วก็ขึ้นจากน้ำแต่งตั๋วแล้วนะ กุมาริกาตังหลายขึ้นมาอาบน้ำแล้วเรียบร้อย ขึ้นมาจากน้ำแต่งตั๋วแล้วก็ปากั๋นบ่ายหน้าปิ๊กบ้านปิ๊กจอง ปิ๊กบ้านปิ๊กจองของใผของมัน พระพุทธเจ้าก็เสด็จเข้าไปบิณฑบาตนี่ ไปบิณฑบาตคือไปกุมข้าว ไปภิกขาจาร แต่มารนี่เขาดลใจ๋จาวบ้านว่ะ เขาไปดลใจ๋จาวบ้าน จาวบ้านฮู้อี่โหน่เนี่ยก็อย่างผีเข้าเหมือนกั๋นเนาะ ไปดลใจ๋เปิ้นน่ะ บ่หื้อจาวบ้านไปใส่บาตรพระพุทธเจ้า เลยพระพุทธเจ้าก็เลยเสด็จปิ๊กมาโดยบาตรเปล่า โอ้ บ่ได้หยังสักอย่าง มารจึงทูลถามว่า ท่านสมณะโคดม ไปบิณฑบาตได้หยังพ่องหา นะ พระพุทธเจ้าจึงตรัสตอบว่า เออ จะได้อย่างใด เพราะว่ามารเนี่ย ผู้ลามกเข้าไปดลใจ๋จาวบ้านเสียหมด นี่ เปิ้นฮู้โดยญาณนะ มันก็จึงกราบทูลว่า เออ ถ้าอย่างอั้นนะ ขอจงเสด็จไปแถมรอบนึ่งปะ อีกอะ ต้าทายพระพุทธเจ้า ปิ๊กไปแถมรอบนึ่ง เนี่ยแต่ใส่กะฮะ นี่นะ มาร โดยว่ากึ๊ดว่ามาร ถ้าพระพุทธเจ้าปิ๊กไปแถมรอบ เสด็จไปแถมรอบนึ่งนะ ก็จะเข้าสิงปี้น้องจาวบ้าน จะใค่โห่วะ จะหัวเราะเยาะเย้ยพระพุทธเจ้าแถมวะเนี่ย ถ้าพระพุทธเจ้าไปแถมรอบสองนี่นะ ในขณะนั้นเนาะ กุมาริกาตังหลายพวกนั้น เปิ้นก็ไปปะกั๋น ไปเถิงประตู๋บ้าน ประตู๋เมือง ตี้เปิ้นไปอาบน้ำ 500 คนนั่นนะ ไปเถิงประตู๋บ้าน ไปปะใส่ ไปปบใส่พระพุทธเจ้านะ จึงพร้อมกั๋นถวายบังคม แล้วก็ยืนนิ่งอยู่นะ ฝ่ายมารนั้นก็กล่าวขึ้นว่า เมื่อพระองค์บ่ได้เสวยก็คงจะถูกความหิวบีบคั้น หิวโหย ก็คือว่าอยากกิ๋นข้าว ความหิวโหยจะมาบีบคั้น พระพุทธเจ้าจึงตอบว่า นี่แน่มารเอ้ย มาร เนี่ย เถิงเฮาจะบ่ได้อาหารในวันนี้นะ เฮาก็จักอยู่ด้วยความปีติสุขเนาะ นะ บ่ได้ฉันหม้อคาบนี่มันเป๋นหยังอะ เหมือนกับพวกพราหมณ์นะ ในอาภัสสรพรหมโลกนะ แล้วทรงแสดงธรรมเนาะ หื้อกับกุมาริกาตังหลายเนี่ย แล้วก็แสดงธรรมหื้อกับมารตวย หลังจากตี้เปิ้นจบแสดงธรรมเตสนาแล้ว กุมาริกาตังหลายพวกนั้นก็ตั้งอยู่ในโสดาปัตติมรรค ปัตติผลเนาะ นี่นะ เปิ้นก็เรื่องนี้เปิ้นจึงฮู้ว่า ในโลกนี้ย่อมมีสิ่งตี้ดลจิตดลใจ๋ของคนตังหลายได้ นี่ ดลจิตดลใจ๋เนี่ย มารมันเข้าสิงใจ๋เนี่ยนะ สิ่งตี้เข้าดลใจ๋นั้นเรียกว่ามารเนาะ มาร มารนั้นก็มีตั๋วตนก็มี ตี้บ่มีตั๋วตนก็มีเนาะ ศรัทธาเนาะ ตี้มีตั๋วตนนั้นก็ได้แก่เตวดา เตวดาใจ๋บาป เตวดาใจ๋บาป เตวดามารก็มีนะ ตี้บ่มีตั๋วตนนั้นก็ได้แก่กิเลสของคนเฮานั่นน่ะนะ กิเลสของคนนึ่งๆ นี่นะ ตี้ทำ แต่เข้าสิงใจ๋ของเฮา ทำหื้อเฮามีกิริยาอาก๋านต่างๆ กิเลสมันเข้ามาสิงใจ๋เฮานะ หันเปิ้นได้ก็ใค่ได้กับเปิ้น หันเปิ้นมีก็ใค่มีกับเปิ้นนี่กะ มารนี่นะ มันมีตั๋วตนก็คือกิเลสของเฮาเนี่ย อยากได้ อยากมี อยากเป๋น อยากเป๋นอย่างนั้น อยากเป๋นอย่างนี้นะ ใค่เป๋นอันนั้น ใค่ได้อันนั้น ใค่ได้นี้ ก็มาสิงในจิตในใจ๋ของเฮาเนี่ย จ๋ำพวกเตวดาใจ๋บาป ก็หรือว่ายักษ์ใจ๋บาปนั้น อย่างใดอย่างนึ่ง เรื่องมารนี่เขาดลจิตดลใจ๋ปี้น้องจาวบ้าน บ่หื้อใส่บาตรพระพุทธเจ้านี่นะ ศรัทธา นะ ก็เป๋นเรื่องตี้น่าสงสัย น่าสงสัยว่ามารบ่โก๋พระพุทธเจ้าหรือ นี่ ก็แก้ได้ว่า ถ้าโก๋นี่มารจะทำอย่างใด แก้ธรรมว่า เออ ทั้งโก๋ เปรียบเทียบเหมือนกับว่าเปิ้นเปรียบเทียบเหมือนผู้ทำผิดต่อพระเจ้าจักรพรรดินี่นะ หรือว่าต่อผู้ตี้มีอำนาจใหญ่ๆ นั้นๆ เปิ้นว่า ฉันใดคือผู้ตี้ทำผิดนั้นๆ ก็บ่ใจ้ว่าผู้ตี้โก๋ ผู้ตี้โก๋แล้วนะ แต่ว่าธรรมเรื่องนี้มีในมิลินทปัญหานะ เออ นะ อยู่มิลินทปัญหาปู้นนะ ศรัทธาเนาะ สรุปมันปอใค่ได้สักหือนะ อันนี้ก็จบลงไปเน่อ ศรัทธาญาติโยมตังหลาย ฟ้าก็ยังฮ้องกะลึ่งกะลึ่งอยู่ ตุ๊ลุงก็แข็งใจ๋ว่าไปนะ ไหนก็หั้นน่ะเน่อ นะ เออ ฝนก็ซาไปแล้วนี่นะ มีก้าฟ้าฮ้องนี่ ศรัทธาเอ๋ย ฝนก็ส่างซาไป ก็ขอกับมันตก วันนี้ก็คืนพุ้นก็หื้อตกมาแถมหนักๆ เน่อ ตกมาแถมหลายๆ ฟ้าฝนนี่ก็ตกถูกต้องต๋ามฤดูเต๊อะ ศรัทธาญาติโยมตังหลายเนาะ ก็เดี๋ยวตุ๊ลุงก็จะได้ประกาศอันนี้หื้อหน่อยนึ่งเน่อ เปิ้นก็ยังฮับสัญญาณอยู่นะ ตี้อื่นตี้ไก๋เปิ้นก็ยังฮับสัญญาณอยู่ แต่ว่าตี้บ้านปอดมนี่ดักไปนะ ต๋อนกะลึ่งเจ้านะ บ้านปอดมนี่ยั้งไปนะ เปิ้นตัดสัญญาณไป ก็เป๋นหยัง เมืองฝางก็ได้ยินอยู่เนาะ ประกาศอันนี้หื้อหน่อยนึ่งกั๋นเน่อ ศรัทธาเน่อ ตี้เปิ้นโฮมทำบุญ หมายความว่า งานบุญ งานบุญตี้อันดอยนางแก้วนะ ดอยนางแก้วนี่ก็จะมีอยู่วันตี้ 24 เนาะ 24 แล้วก็มีเพิ่มเติมเปาะมาแถมสองเปาะนะ ก็เดี๋ยวจะประกาศ ก็ขอประกาศเอิ้นหื้อกับศรัทธาญาติโยมเฮาเนาะ แต่วันตี้ 24 นี่ก็เปิ้นจะมีสุมาคารวะครูบาอาจ๋ารย์ พระสงฆ์สังฆะตังหลายตี้เปิ้นออกรายก๋านธรรมะก็ดี อยู่เบื้องหลังก็ดี ผอ.ก็ดี เปิ้นก็จะมีก๋านสุมาคารวะนะ จะมีก๋านโสดโยโกฮ้องโตยนะ ก็เริ่มตั้งแต่เวลา 8 โมงเถิง 10 โมงนี่ก็พระสงฆ์ญาติโยมตังหลายเถิงสถานตี้ก็จะมีก๋านปักตุ่นปัจจัยถวายพระสงฆ์ตุ่นโลมเนาะนะ มีตุ่นเดียวตุ่นโลมไปปักกั๋นหั้นน่ะนะ เวลา 10 โมงเถิง 11 โมงนะก็พระสงฆ์ตังนั้นก็เจริญพระพุทธมนต์ สระเกล้าดำโห พระมหาเถระช่วงแรก 11 โมงนะก็ถวายภัตตาหารเพลนะแด่พระสงฆ์ อันนี้ก็ช่วงเจ๊าก็จบไป ช่วงบ่ายนี่บางตุ่นบางองค์ศรัทธาก็เหมือนกั๋น บางทีก็ต๋อนเจ๊าติดก๋านติดงานมาช่วงบ่ายได้เนาะ นะ ช่วงบ่ายก็เริ่มตั้งแต่เตี้ยงเกิ่งเถิงบ่าย 2 โมง ก็เปิดโอกาสหื้อศรัทธาญาติโยมร่วมทำบุญภาคต๋อนบ่าย ช่วงตี้สองนะ 14 นาฬิกาหรือว่าบ่าย 2 ก็พระสงฆ์พิธี พระสงฆ์เจริญพระพุทธมนต์ช่วงบ่าย แล้วก็ประกอบพิธีสระเกล้าดำโห สุมาคารวะครูบาอาจ๋ารย์ ถวายไทยทานพระสงฆ์ทุกรูปแน่ เวลาบ่าย 2 โมงเกิ่งนะ บ่าย 2 โมงเกิ่งนี่ก็ เฮาก็จะทำพิธีสักการะปู๋จาพระศรีสองเมืองเนาะ พระศรีสองเมือง แล้วก็จบจากหั้นแล้วก็ปิ๊กบั่นปิ๊กจองโดยสวัสดิภาพของใผของมันไปเนาะ นี่ ดังนั้นก็โอกาสนี้ก็จึงขอกราบนิมนต์ครูบาอาจ๋ารย์เนาะ ทุกรูปทุกต๋นทุกองค์นะ ได้เมตตาร่วมกิจกรรม แล้วเป๋นเนื้อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้ แล้วก็ขอเจิญศรัทธาญาติโยมตังหลายเนาะ เข้าร่วมทำบุญ หรือว่าไปสระเกล้าดำโหในวันตี้ 24 เป๋นวันติ๊ดพอดี ติ๊ดหน้านี่ก่าศรัทธานะ ติ๊ดหน้านี่ก็ไปร่วมกิ๋นร่วมตาน ร่วมทำบุญตวยกั๋น สระเกล้าดำโหตวยกั๋น ในวันและเวลาดังกล่าวตี้ได้ประกาศไปเนาะ ช่วงนี้ก็ใผจะเป๋นทำบุญนะฮะ จะแจ้งผ่านตังตุ๊ลุงนี่ก็ได้เนาะ ในก๋านตี้ว่าเฮาจะได้ทำบุญ เป๋นเจ้าภาพสังฆทานนะ หรือว่าเปาะ หรือว่าเปาะไหนก็ 1,000 บาท ก็แจ้งความประสงค์จำนงหมาย แจ้งผ่านตังตุ๊ลุงนี่ก็ได้ หรือว่าพระครู ครูบาอาจ๋ารย์ตุ๊นใดตุ๊นนึ่งตี้เปิ้นออกรายก๋านก็ได้นะ ก็มีเพิ่มเติมแถมสองท่านเนาะ นะ ก็ตังสายเวียงป่าเป้าก็มีคุณโยมชื่นใจไพวัน เปิ้นมีรายจื้อนะศรัทธานะ มีรายจื้อ ตี้มาเพิ่มเติมเนาะ มีเพิ่มเติม มีก็มีแม่กรกมล แม่กรกมลเขยกลางนะ แล้วแม่กรกมล นายศรีไพร นางสาวนิภาพร เขยกลาง พร้อมลูกหลานเนาะ เปิ้นอยู่บ้านดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทรายเนาะ เปิ้นทำบุญอุทิศบุญกุศล หยาดน้ำหมายตาน หนึ่งเปาะนะ 1,000 บาท อุทิศบุญกุศลไปหาคุณแม่ ยายผิน ยิ้มเขียวเอ้ยนะ อายุ 100 ปี๋ว่ะดู อายุ 100 ปี๋กับ 3 เดือนว่ะ เอา เปิ้นเสียไปเมื่อวันตี้ 16 แล้วเนี่ย เปิ้นฌาปนกิจไปเป๋นตี้เรียบร้อย แล้วก็ทำบุญหื้อเจ้ากรรมนายเวรสรรพสัตว์ตังหลาย โดยทั่วเถิงกั๋นตวยนะ ก็ขอบุญกุศลนี่ไปฮอดเถิงตันคุณแม่ยายผิน ยิ้มเขียวเนาะ แม่นว่าจิตตะดวงวิญญาณเปิ้นนั้นไปขึ้นสวรรค์ สถิตอยู่สวรรค์วิมานแม่นจั้นใดก็ต๋าม ขอได้มาปัตตาอนุโมทนาตวยเนาะ เป๋นปัจจัยอยู่ 1,000 บาท ขอบุญอันนี้แผ่ผายยายบุญไปหาครอบครัวของแม่กรกมล นายศรีไพร นางสาวนิภาพร เขยกลางนะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเนาะ อันนี้ก็เพิ่มเติมมาแถมหนึ่งเปาะนะ แล้วก็มีแม่บัวคำ อันนี้สายบุญจากเวียงป่าเป้าปู้นเนาะ ปางน้ำทุปู้นนะ แม่คำปัน ใจปิน แม่ศรีพันธ์ เกิดสุข แม่จันสม โคคล่องนะ โยมชื่นใจไพวันจากปางน้ำทุ อันนี้ก็รวมกั๋นมานะ สามสี่แม่ สามสี่ท่าน ก็หนึ่งเปาะก็ 1,000 บาท นี่ก็ปางน้ำทุปู้นเนาะ เวียงป่าเป้า ในสายบุญแจ้งผ่านมาเนาะ ครับ วันพุธเมื่อเจ๊าก็ค่อยอ่านรวมกั๋น เมื่อกลางวันนี่เปิ้นบ่ได้ยินอะนะ ปี้น้องตางปางน้ำทุก็บ่ได้ยินอยู่ดีอะนะ เพราะว่าเปิ้นอยู่ไก๋ เปิ้นบ่ได้ออนไลน์ ฉะนั้นก็ใผจะร่วมบุญกุศลก็เจิญกั๋นได้นะ ในวันตี้ 24 ศีล ติ๊ดหน้านี่นะ เฮาก็จะไปปะไปปะกั๋น สุมาคารวะ ห่างเหินกั๋นไป 2 ปี๋แล้วศรัทธาเนาะ เมื่อก่อนนี่ก็เฮาก็วนเวียนกั๋นไปนะ ตี้วัดพระธาตุดอยน้อยนี่ก็มาเตื้อนึ่งนะ มาเตื้อนึ่ง ต๋อนตี้เปิ้นสุมาคารวะ หลายตี้กั๋นเนาะ วัดปากตางเจริญกาเอี้ยนะ เหมือนเอาไปแถวหนองเกิด มันก็เตื้อนึ่งก็หาได้ หนองเกิดอะ วัดหนองเกิดอะนะ แล้วก็หลายตี้ตวยเนาะ ตางม่อนฤๅษีกาเอี้ยนะ ก็ขยายแผ่ผายไป เดี๋ยวนี้ก็จุดศูนย์กลางแต๊ๆ เนาะ ตี้ดอยพระศรีสองเมือง ดอยนางแก้ว ณ ตี้หั้นนี่ก็ตังปี้น้องเวียงป่าเป้าก็มาง่าย ปี้น้องลำปางแถม ปี้น้องตังขื่นสีขาว ตังเจียงใหม่ ละปูนก็ไปง่ายกั๋นนี่นะเนาะ ก็ไปร่วมทำบุญสักเก่าทำบุญ แต่ใผบ่ได้ไปก็บ่เป๋นสังอะเนาะ ศรัทธาเนาะ อี่แม่บ่ได้ไปก็ดีนะ กั๋วโควิดก็บ่เป๋นหยัง ก็อยู่บ้านก็ตึงได้หันตึงภาพตึงเสียงอะนะ เปิ้นก็จะถ่ายทอดเสียงจากอันวัดฝายหินเนาะ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ถ้ามีงานบุญตี้ไหนเปิ้นเอาก๋องถ่ายไปเนาะ นำทีมโดยตุ๊ปี้หนุ่ม ตุ๊ปี้หนุ่ม แล้วก็ต้านสามเณรตะวัน แล้วก็โชเฟอร์แถมต้านนึ่งนะ ส่วนตั๋วก็เณรน้อยไปตวย เณรนัดนี่ก่ะ เณรนัดนี่ก็ตั๋วน้อยบางวันนี้ ใจ๋ใสใจ๋ดี เขาแล้วบ่ได้ไปกักตั๋ว โดนกักตั๋วพ่องก้ำสังกาเอี้ยนะ ศรัทธาก็ระมัดระวังไว้เนาะ จะไปประมาทนะ กาดก็อย่าไปตก เพราะว่าคนเฮานี่มันจะมาหอมนั่นนี่นะเนาะ ว่านี่ได้ยินใผ ตางงานปุ้นน่ะ ตางปี้น้อง ตางโบกก็หายก็ฮะเนาะ แม่ไข่แก้วเปิ้นบอกมานะ โอ้ ตอนนั้นก็เริ่มเซิงซาไปละเนาะ อันนั้นก็มันลุ่งปิ้นตี๋ปิ้นตี๋นะ แล้วเฮากักตั๋วไว้ก็ดีอะศรัทธาเนาะ โดยเฉพาะก็คนสูงวัยนี่ก็ระมัดระวัง อย่างเฮาต้านตังหลายเนี่ย สว เนี่ย แม่เสี่ยวบอบอเอ้ย ระมัดระวัง เฮามันใจ้หนุ่มนะ ละอ่อนเขายังดีกั๋นเนาะ เขาภูมิต้านทานดี แต่เฮาฉีดยาแล้วเป๋นหยังนะ ตุ๊ลุงก็เข็ม 3 แล้วเนาะ แต่ไปประมาทนะ เข็ม 3 เข็ม 4 ก็ต๋ามเด้อ เฮาประมาทนะ กาดจะไปตก ตุ๊ลุงก็ระมัดระวังเหมือนกั๋นนะ เจ้าก็ไปทำบุญตี้กาดนะ วัดพระธาตุดอยหล่อ ก็คนก็บ่หลาย แต่มันกาดมันโล่งเนาะ ลมพัดผ่านสบาย แต่งานบุญนี่นะ อย่างว่าเนี่ย ไปตี้วัดอันใหม่พัฒนา ตำบลยางข้ามปู้นน่ะ โอ้โห ฮ้อน แมงนี่มันกั๋วฮ้อนดู กั๋วแดดดูนะ เอาอย่างวันนี้ฝนตกไปแล้วเนี่ย จุ่มเย็นดี วุดวิดเหมือนกั๋นเนาะ เนาะ เอา อันนี้มาว่าแถมกำนึ่งกั๋นเนาะ ศรัทธาญาติโยมตังหลาย เอาอันนี้มาว่าแถมกำนึ่งก่อน มนต์งานสันเหล้า มนต์งานสันเหล้านี่เป๋นจาใด ศรัทธาญาติโยม ก็คือว่าเกี่ยวกับเรื่องมันของกู้กั๋น มีหยังของมันของกู้กั๋น ของกู้กั๋นก็คือผักกาดนี่มันกู้กับดูกหมูน่ะ โอ้โห เน็ตแต๊ๆ ผักกาดกู้กับดูกหมู คุณครูก็กู้กับนักเรียน นักเรียนบ่าเดี่ยวนี้ก็หน้อยไปเข็มไปเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย โฮงเฮียนก็ยุบรวมกั๋นปิ้นตี๋ปิ้นตี๋นะเนาะ สะเลมมันกู้กับลาบขม ปวดตัวสะเลมนี่มันใจ๊ได้หลายอย่างดู เอายำใหญ่ก้านี่ ยำแปบก้านี่ ยำสะเลม เอากับหยังก่อ อันตี้มันหวานน่ะ น้ำป๋าหวานเนี่ยนะ ตี้เปิ้นเอากับน่ะ สะเลมจอนี่นะ ตี้บุญวัดพระธาตุดอยน้อยมีหลายก่อน่ะ มันจอดอเฮ้ย เปิ้นจอกั๋นไหนมันก็จอแล้วนะ แล้วก็มีบ่อนนี่มันกู้กับผีก๋านพนันเนี่ย ไปแวะบ่อนนี่มันได้นะ ศรัทธาญาติโยม บางคนนี่ไปได้เงิน ได้เงินมาแล้วเนาะ ไปเบิกเงินเดือนมาแล้ว ไปแวะบ่อน ไปมี เฮาทำงานตึงเดือนน่ะ เอาไปถลุงหั้นหมดก็ไปมีแล้วไปเลย ลูกจะเป๋นจาใด เมียเป๋นจาใดบ่ฮู้เนาะ แล้วก็ฟันกู้กับเหงือกนี่ ศรัทธาญาติโยม ใผมันเจ็บเขี้ยวบ่ฮู้เน่อ ก๋านเจ็บเขี้ยวเนี่ย ปวดตุ๊มันสะเทือนหมดอะนะ ตึงเหงือก ตึงฟัน ตึงเขี้ยว แล้วก็ดินนี่กู้กับนะ ต้นไม้ต้นดอกได้ก่ะ โธ่ อย่างบ่าเดี่ยวนี้ก็กึ๊ดว่า เอ๊ะ ฝนตกมานี่ก็ ต้นไม้ต้นดอกตี้กระถางนี่ เฮ้ย สบายอะก้าเนี่ย ตกมาหื้อหน่อยเดียวนะลุงเน่อ เป่งไปแล้วนี่ มันไปตางเหนือปู๊นนะดู โอ้ ไปตางพระบาทปู๊นก้าเนี่ย ไปตางปู๊นดำติ๊กนี่ ตางนี้ก็ห่างไปแล้ว เป่งไปแล้วลุงนะ แล้วก็ลิงกูกับก๋วย ก๋วยนี่เปิ้นว่าอาหารลิง โอ้ กั๋นมีอาหารลิงก็ไปมี ไปหลงป่าไอ้นะ อาหารลิงก็คือก๋วย แล้วก็ถ้วยกู้กับจ๊อนนะ กิ๋นข้าวนี่ กั๋นเฮามีจ๊อนนี่นะ มันก็ตึงกึ๊ดหาตังจ๊อนน่ะ เปิ้นว่าอานิสงส์ เปิ้นว่ากั๋น เปิ้นว่าหยังก่อ เตน กั๋นไฟมันดับก็บ่ฮู้กุนเตนน่ะ เปิ้นว่าเนาะ อย่างกิ๋นข้าวกั๋น กิ๋นข้าวกับน้ำแก๋ง กับน้ำแก๋งนี่นะ ก็ฮู้สึกว่าจะกึ๊ดเถิงกุนจ๊อนน่ะนะ อย่างไฟดับนี่ก็จะฮู้สึกว่าถามหาเตนน่ะ ฮู้สึกกุนเตนต๋อนไฟดับเนี่ย กั๋นไฟดับนี่เซาะหาแล้ว เซาะหาโกมก้า น้ำมันก้า เตนก้านี่ เซาะหากั๋นละ ไปเลยๆ เนาะ วันพูกนี้ก็ยังบ่ได้ทำก๋านบ้านเตื้อเน่อ พูกก็จะออกต๋อนเจ๊า ต๋อนเจ๊าตี๋ 3 เพราะว่าได้ฮับมอบหมายจากอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นบ่สามารถตี้จะมาจัดรายก๋านได้ ติดศาสนกิจ ก็มอบหมายถวายเวลาหื้อตุ๊ลุงบริหารเวลา ฝากรายก๋านไว้กับตุ๊ลุง วันพูกนี้ก็ 19 เข้าอยู่ 19 เถิง 20 เนาะ 18 วันนี้ก็ออกไปละ 18 19 20 ฮับผิดชอบตั้งแต่ตี๋ 3 เถิง 5 โมงนะ วันพูกนี้ก็เป๋นวันจันทร์นะเนาะ วันก๋าน ก็วันก๋านนี้ก็ต้านอาจ๋ารย์ปู๊นก่ะ ธีระปัญโญภิกขุ อาจ๋ารย์สาธิต แล้ววันก๋านนี้ พูกนี้ก็ต๋อนบ่ายอย่างอี้นี่ ตุ๊ลุงก็ได้มอบหมายถวายเวลาหื้อจักกับอันพระอาจ๋ารย์เน้นหลักเนาะ ต๋อนพูกนี้ตุ๊ลุงบ่ได้มานะ ติดงานหั้นหน่อยนึ่งต๋อนบ่าย ก็เลยบ่ได้มา ติดงานสวดถอน หลวงพ่อเปิ้นว่าอันสวดถอน แล้วก็เลยมอบหมายถวายเวลาหื้อกับสามเณรเอาหลัก เปิ้นตึงตั้งใจ๋จะมาคืนอยู่แล้วเนาะ คืนเปิ้นก็มาเนาะ ก็เลยมาหื้อยามเจ๊า แล้วก็ตุ๊ลุงก็จะได้ไปปฏิบัติศาสนกิจกั๋นต่อไปเนาะ แล้วก็วันพูกเจ๊าก็มาอยู่ ก็จะได้เซาะทำก๋านบ้าน เตสน์น้ำเตสน์ธรรมก้า บรรยายก้า อี้ก็ว่ากั๋นไปเนาะ เมื่อเจ๊านี้คนก็เปิ้นฟังพ่องหลับพ่องแอะนะ อย่างเมื่อกลางวันเปิ้นก็ไปก๋านไปงาน วานี้ก็สายก็ห่างอยู่พ่อง สายก็บ่ปอ อัน เปิดโอกาสหื้อศรัทธาตี้เปิ้นบ่ได้โทรสักเตื้อนะ หมู่ใหม่เข้ามาพ่องแอะกั๋นเนาะ สายห่างอยู่พ่องนะ ต๋อนนี้ก็ป๋าย 35 ตุ๊ลุงก็จะได้ลองเช็คคลื่นเช็คสายเนาะ ศรัทธาจะโทรมาหื้อก๋ำลังใจ๋ก้า หรือว่าจะมาแจ้งผลก๋านฮับฟัง ตังแม่แจ่มก็ชัดเจนเน่อ ฝนตกขนาดเน่อตุ๊ อี้นะ ลองบอกมาว่าฝนตกพื้นตี้ใดหนักพ่อง อี้นะ เมืองฝางก้า องคลุงในเมืองก้า มันมืดไปตังปู๊นนะ ตังในเมืองปู๊น ต๋อนนี้ก็ตกไม้บะบะกำเดียว ก็มันตกมื้อเนี่ยปอดีอยู่เน่อ เจ้านะ เดี๋ยวนี้สีเป่งไปแล้ว แดดสีจะแจ้งมาแล้ว ฝนฟ้าฟ้าก็นึกว่า วันนี้นี่จะกระหน่ำนักอะเนี่ย ฝนตกฟ้าฮ้อง เจ้าก็ดีผ่านเหมือนกั๋นนะ เอ๊ะ จัดรายก๋านนี่ บ่าสุดเทอมแม่ก้าไอ้เนาะ บ่าเถิงชั่วโมงตี้สองแม่ก้าไอ้นะ ก็มันมาบ้างมาบ้างนี่ก็ ถ้าแล่มถ้าแล่มอย่างอาจ๋ารย์เน้นหลักว่านะก็จะได้อย่างนี้เนาะ อ่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันนะ โอ้ โอ้ แม่จัน ตึงฝนตึงลม โอ้โห ตกขนาดเลย โอ้ เดียว เดียว ปะโธ่ แต่จะไปหื้อมันอย่างเดียวเนี่ยก็เมืองปายนะได้ แม่ตัง โอ้ แม่จันส่งไลน์มาผ่อ ปะโธ่ น่ากลัวนะ อย่างเปิ้นน่ากลัวนะ โอ้ อย่างหิมะ โอ้ อย่างนั้นหิมะลงตี้สหรัฐเลยละ โอ้ นั่นกะ โอ้ อย่างหิมะเลยกะ โอ้ กลัวแต๊นะ อันนี้ก็บ่ค่อยได้ก็นะ เอากั๋นมาอย่างนั้น น้ำใยไปเหลือสักแผ่นเนาะ เออ แต่กั๋น โอ้ ทำความเสียหายแต๊ ๆ ต้นข้าวนี่ก็เนี่ย เม็ดมันนั่นเนาะ เออ โถ ก็เขาเอามาเปรียบของก็หน่วยจะใหญ่เหมือนกั๋นนะนะ เออ โอ้ ไข่หลอดนะ เออ น่ากลัวแต๊ๆ กะ มันมาตะวันออกนี่เฮ้ย วันเนี้ยลมแฮงขนาดอะ เออ แล้วฝนตก ฝนตกลม เออ ฝนก็ตกหลายเหมือนกั๋นกะ หลายกะ ปอจุ่มปอเย็นอะ โอ้ นี่มันบะบะกำเดียวนะ ก็มันมึนนิดหน่อยก็ยังแควนนี่ โอ้ ยินมานี่เหรอ โอ้ ก็ไม่ก็ต้องลู่ไปลู่มานะ โอ้ โอ้ ก็ผ่านป๊นไปเนาะ มันเป๋นหยัง มันผ่านไป เออ เจ้า มันรุนแรง ตักอะไรกั๋นเนาะ เนาะ ของปากของคอนี่ นั่นกะ เวียงป่าเป้านี่ไม้หักละกูดเนาะ ตรงวัดวาอารามโดนหมดน่ะ ตี้เปิ้นส่งไลน์มาหื้อผ่อได้ น่ากลัว จ้ะ น่ากลัวนะ ปกตินี่นะตุ๊ลุง โอ้ ขอบคุณแม่จันเน้อ สาธุ สาธุ ก็ปิดเลยอะ ตี้มันเป๋น เออ แม่นน่ะ เป๋นโรคกระดมก็ปิด นี่ นี่ฟังตางโทรศัพท์อะ ก็มันก็หันใจ๋เปิ้นเนาะ ก็มาบั่งมาบั่ง เจ้านี่รุนแรงเด้อกะ เป๋นหยัง เป๋นหยัง ขอบคุณเน้อ แม่จันเรือนใสนะ เวียงตาก๋านนะ มารายงานว่าฝนตกนะ ฝนตกลุ่มหน่อยๆ เนี่ย บ่แฮงเก่า แต่มันมาบั่งมาบั่งเนี่ย ปอดมไปก็ปิดไว้ก่อนเนาะ เพื่อความปลอดภัย กับมันลุงกั๋น ลุงไอ้ก้ำเนี่ยมันเสียงหนักนะ สำหรับเครื่องส่งเนี่ย แต่ตุ๊ลุงเนี่ยจะมีเครื่องส่งเน้อ มีกับมิกกับคอมนะกะนะ แต่ออนไลน์ปฏิวัติปากตางเจริญ ปากตางเจริญก็ออนไลน์ไปสถานีต่างๆ แถวเมืองฝางหมดกะ ก๋านปากตางเจริญดีแน่ ดีมดีหมู่ เออ เมืองฝางก็บ่ได้ยินนะ ตางงาน องค์ขลุงในเมืองก็บ่ได้ยินนะ ตางแม่แจ่มก็บ่ได้ยินนะเน้อ แต่เดี๋ยวนี้ก็เป๋นหยังได้ยินอยู่ เพราะว่ามันเป๋งไปละเนาะ ในวันพูกนี้ก็ศรัทธาญาติโยมเป๋นวันอังคารนะ ตางนี้ไปก็ตึงมีไปตางใดอะ อยู่กับวัดกับวา แล้วก็ปฏิบัติปะโปกวาดเผี้ยวนะ แล้วก็ปู๊นอะ วันตี้ 23 24 ปู๊นน่ะเน้อ ติ๊ดหน้าปู๊นน่ะเน้อ แต่งจะไปกั๋นนะ แต่อาจ๋ารย์พระครูนี่เปิ้นติดภาระธุระนะ ศรัทธา กำแต้มว่าเปิ้นก็บ่ใจ้ตัดละนะ วิทยุนี่นะ นะ อันนี้ก็มีความจ๋ำเป๋นต้องไปปฏิบัติศาสนกิจนะ ก็ตุ๊ลุงก็แตนไปนะ พูกนี้ก็จะเสาะธรรม มรดกธรรมมาเตสน์อย่างเอี้ยกะ เจ้าก็เตสน์ธรรม มรดกธรรม เธอก็ธรรมมัน บรรยายพ่อง แล้วก็เอานิทานธรรมมาพ่อง เจ้าก็เล่าธรรมเรื่องนึ่งนะ แล้วมันหายไปไหนบ่ฮู้นะกะ แล้วเอาธรรมเรื่องมาเล่า ก็คุกคักไปหน่อย เรื่องมารเนาะ พญามาร มากลั่นแกล้งตังพระพุทธเจ้าต่างๆ เนี่ยกะ ศรัทธาตะลุโทรมาก็โทรมาตี้เบอร์ 089 955 6506 เอ้ย ตางในบ้านนี่ฝนได้จะตกหนัก เปิ้นปิดวิทยุหมดจ๊ะ หรือว่าบ่ได้ยินจ๊ะ กั๋นแต่ว่าตางอันจอมตองนี่นะ ห้วยตองสักดังเนี่ย โธ่ ตางสายนี่ก็หนักเน้อ ตางบ้าน ตางโขงเป๊าเนี่ย โขงเป๊านี่เปิ้นฟังกั๋นหลายเน้อ พดไปตางบ้านหลวงจอมตองกาเนี่ย แตนดอกไม้กา พดไปตางแผวปู๊นนะ อัน เดี๋ยวก่อน นากบปู๊นเปิ้นฟังได้อยู่เน้อ ตางนากบ ตางปู๊นน่ะ แต่เปิ้นโทรบ่ได้ ตางหลายปิ้งนี่ก็ตางแม่หลวงสายฝนเขาก้านี่ ตางนี้ก็ถ้าบ่ได้ฟังอะ บ่ได้ยินอะเนาะ เพราะว่าห้วยตองสักบ่ดัง จะดังจะได้ยินก็ฟังตางมือถือแล้วกั๋นเนาะ เจริญปอน ไหว้สาเจ้า เออ อันนี้แม่อมรนะ แม่มะลิวัลย์เจ้า อ๋อ มะลิวัลย์ โอ้ แม่มะลิวัลย์เนี่ย บ้านคายเพ่เจ้า เออ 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 แม่หาย แม่มะลิวัลย์ แม่หายบ้านคาย บ้านลุงเมืองพุ้น อ๋อ นั่น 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 บ้านคาย บ้านลุงเมืองนะ ยะถาธง หน้าเมือง หน้าเมืองนะ เจ้า แต่ว่านี่วันนั้นก็ปะกั๋นอยู่หลู ไปอัน เออ แม่นน่ะ แม่นน่ะ ส่งน้ำพระธาตุ แม่นน่ะ ตี้วัดคายใน บ้านคายใน วัดพระธาตุเหลี่ยมทอง เออ ป้าอันหน้าเมืองอะ บ้านลุงเมืองอะเจ้า ลุงเมือง ลุงเมือง เจ้าก็ไปเหรอ เอาสังสองสังอยู่เหรอ เออ บ้านคายเปิ้นมีงานกะ เปิ้นมี มันมีส่งน้ำพระธาตุเจ้า อ๋อ มันมีสองบ้านคายนะ บ้านคายนอก บ้านคายในเนาะ บ้านคายใน บ้านคายนอกมีแปดเป็งพุ้นเจ้า อ๋อ แปดเป็งก็เต้ากับวัดพระธาตุดอยน้อยนี่กะ แปดเป็งนะ วัดหลวงเวียงละปูน แล้ววันนี้ไปพระธาตุศรีเวียงชัย เออ ไปมาแล้วเจ้า ดีกะ ดีกะ ได้กิ๋นได้ตานกั๋นไป เจ้า เอาสังสองสังเหมือนกั๋น เออ บ้านคายนี่แม่อายกั๋นเนาะ แม่อาย วันตี้ 24 นี่ว่าจะไปแอ่วตวยอันน้องสาว ไปแม่จงดีเขานะ เออ อ๋อ ไปตอนวันเสาร์กะ เออ เออ แต่กะ รับพิพันธ์นะกะ เออ เออ แม่นน่ะ รับพิพันธ์เครือโยงน่ะ เนี่ยเปิ้นก็ไปตานกู้ครั้งเนาะ เปิ้นก็จังไป เจ้า เจ้า ตี้เมืองฝาง ตี้พระบาทอุดมก็เปิ้นก็ไปเนาะ เดี๋ยวนี้มีลมนะเจ้า ลมน้อยๆ นะ ต๋อนนี้แดดไปแล้วนี่ เจ้า ตกมาบาดๆ ได้เอาดาวเว้ยเนาะ ก็คืนนี้ตกเจ้า แต่วันนี้บ่มีเจ้า เออ บ้านค่าย บ้านค่าย บ้านค่ายนี่ ตำบล วันหน้าสันต้นหมึ่ง มาแอ่วบ้านลุงเมืองเขาเนอะ พวกมาแอ่วบ้านเฮ้ เออ นั่นก็ไปแอ่ว เพราะว่าปี้น้องมีจะหลายนะปุ้นนะ สันต้นหมึ่งก้า บ้านค่ายก้า เจ้า บ้านปี้อ้ายหงยนต์เขาก้านี่ โพดปุ้นน่ะ โพดอัน สัน ปุ้นน่ะ บ้านนั้นห้างต่ำปุ้นนะ ปุ้นก็ซ้ำนักเนอะ ตะกร้าปุ้นนะ ห้างต่ำ เออ ต้องวงสายะ ดอนตองอย่างปุ้นนะ มีห้างต่ำ อ๋อ ปันดอนตอง วงสายะ กันทียะก้านี่ เจ้า เทพวงศ์ก้าเนี่ย นักกะ ศรียนต์จอง นัก ปี้น้องกั๋นได้หมดน่ะ เจ้า เออ ขอบคุณแม่มะลิวัลย์นักๆ เนอะ เจ้า โอ้ ปี้น้องสันต้นหมึ่ง บ้านค่าย ว่าฝากคิดถึงป้าดำ หน้าเมืองเด้อเนอะ หน้าเมือง เจริญปอน ไหว้สาเจ้า ตุ๊ลุง เออ แม่อยู่ตรงไหน ฟังเจ้า เออ แม่สีจุ่มสีโน่นนะ เจ้า แม่สีจุ่มสีโน่น น่ะ ฟังอยู่เนี่ย คือกำลังใจ๋เนี่ย สีจุ่มสีโน่น เออ ดีกะ ดีกะ ตะคืนก็ฝนตก แล้วก็ลม ตะกี้มืด เดี๋ยวนี้ปิงไปผ่องละตุ๊ลุง เออ ตอนนี้ก็แดดแสลบไปแล้วนี่ โอ้ ตกหลาย เหมือนกั๋นนะ แดดแสลบละ มันมี ถ้ามาโทรไปก็จะว่ามีใผฟัง มาฟังกา เออ วันนี้สายห่างไปหน่อย เป๋นหยังอะนะ ฟังไป โอ้ ดีใจ๋อะ ตี้เปิ้นโทรมานะ แม่สีจุ่มสีโน่นเขานะ บ้านเนี้ย เจ้า บ้านห้วยโมงอะ บ้านเนี้ย สันต้นม่วง มันก็ใก้ๆ บ้านค่ายอยู่ตุ๊ลุง เออ สันต้นม่วงอะเนาะ ใก้กับบ้านค่าย เจ้า ครับ ไหว้สาเจ้า สาธุ ยินดีหลายๆ ยินดีหลายๆ ผู้เจ้าก็ฟังแถม ผู้เจ้าก็มาอยู่ ตี 3 ถึง 5 โมง เจริญปอน ครับ ผม ฟังอยู่เนอะ แม่อยู่ไหน แม่บัวพัดกุลันนะครับ โอ้ แม่บัวพัด แม่บัวพัดกุลัน แม่กะสีเปิ้นฮับจ้างงาน ฮับจ้างตุ๊เจ้ากะ เออ ได้ยินอันหลวงพ่อเปิ้นประกาศอยู่โล แม่จันสี หนึ่งสัง 1,000 บาท บ่ใจ้หนึ่งสังนะ เปิ้นบวชเณรหนึ่งตุ๋น เปิ้นจะบวชวันตี้ 25 เนอะ ครับ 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 ได้ วันตี้ 25 เมษาเนี่ยกะ แล้วกะ แล้วดอยนางแก้วแล้วกะเปิ้นจะบวช เออ แล้วเจ้าขอ วันตี้ 24 นี่เจ้าขอสิไปอยู่โรงพยาบาลพุทธหลวง โอ้ ปะกั๋นกะ ปะกั๋นกะ ปะกั๋น แม่จุลีว่าได้รถสี่คันแล้วนะเมียวเนี่ย โอ้ สี่รถตู้ละ โธ่ เออ ได้ เน็ตกะ เน็ตกะ ได้ ฝา โอ้ สายฝางนี่สี่รถตู้แล้วดู แดง แม่แดง แม่เย็น แม่สิน แม่เสือน้อย ก็ไปพระเจ้าของเนี่ยรู้ อ๋อ เดี๋ยว เดี๋ยว เออ แต่ว่าก็ไม่อยากได้มีคนมาด่า ไปปะกั๋นปู้นเนาะ ไปปะกั๋นปู้นเนาะ เนาะ แม่บัวพัดเนาะ ครับ วันตี้ 20 ตุ๊ลุงก็จะไปนอนวันตี้ 23 อะ คันไผบ่ไปสกุลก็หนาวเนอะ แต่มหาสมศักดิ์เปิ้นก็จะไปวันตี้ 23 เนาะ เดี๋ยวปะกั๋นนะตุ๊ลุงเนาะ ขอบคุณแม่บัวพัดเนอะ ปะกั๋นปู้นเนาะ เนาะ ครับ หลวงพ่อก็จะไป หลวงพ่อเปิ้นก็จะไป หลวงพ่อวันนั้นเปิ้นก็เป๋นประธานก๋านประชุมกั๋นเนาะ เป๋นประธานก๋านประชุมเนี่ย เปิ้นตกลงปลงใจ๋กั๋น เอาวันตี้ 24 เนี่ย วันเหมาะวันงามนะ เปิ้นจะบวชเณรวันตี้ 25 นะ วัดพระบาทอุดม แล้ว โอ้ พระเณรเปิ้นหลาย เปิ้นก็จะบวช พ่องก็บวชโลดนะ บวชโลดก็เฮียนหนังสือต่อไปอีกอะนะ โฮงเฮียนแม่จูหั้นแหละนะ หลวงพ่อเปิ้นอุปถัมภ์ตลอดนะ เอา โทรเข้ามาแถม เวลาหลายอยู่เนอะ ใผตี้โทรบ่ติดก็โทรเข้ามา วันนี้สายห่างนักแกเนอะ เบอร์โทรศัพท์ปิดโทรศัพท์กั๋นจ๊ะ วันฟ้าฮ้อง ฟ้าแพะ ฟ้าคัง 089 955 6506 นะ ตังองค์ขลุงในเมือง ตังเมืองฝาง ใผตี้โทรบ่ติดก้ำหยังก้าเนี่ย โอ้ เจ้าก็คุณหลายนะ โทรมาวันนี้ได้นักแล ก็มีน้องเบลนะ โทรมา เจ้าแม่สมผัส แม่ย้อยสันทราย แม่จันสม อันนี้ก็หลังกาดแม่สาว แม่สุแก้ว ศรีโพธาราม ต้นยางหลวงปู้นเนอะ แล้วก็แม่เสี่ยวบอบอ แม่ป่าลานเนาะ ป่าลานสันทรายว่ะเนาะ ป่าเหมิดปู้นน่ะ ป่าเหมิดป่าลานปู้นน่ะ แม่ชีกันธนี เวงป่าเป่า แม่จันสี สุขา แจ่งโหริน เนี่ย ยายพร ร่องวัวแดง อันนี้ช่วงแรกเนอะ ช่วงตี้สองนี่ก็แม่จันเรือนใส เวียงตาก๋าน เปิ้นแจ้งว่าฝนตก ปวดโต๊ะ ปอจุ่มปอยิน ต้นไม้หลู่ไปหลู่มาลุ่มเหมือนกั๋น แม่มะลิวัลย์ บ้านคายเนอะ แม่อาย วันนี้จะออกเจ๊าให้หน่อยเนอะ เปิ้นจั่งแต๊ดสัญญาณ ออกก่อนเวลา 10 นาทีนะ แล้วก็แม่สีจม สีโนนเนอะ สันตุ่นโมง แม่บัวพัด กุหลั่น ต้นซ่าน เมืองฝางนะ เอานำสักสายสองสายก็จะปอละ เจริญปอน สาธุตุ๊ลุง อ๋อ ปี้หนานปึ้งอะ เออ ปี้นันเปิ้งมาแล้ว ฝนตกก่อตางปู๊น ตกหื้อหน่อยเดียวเนี่ย เจ้า บะกั๋นมันตกมื้อเนี่ยปอดีก่ะ อ๋อ อันก่อนนี้ก็มืดตางภาคตางมาออกปู๊นก็มืดลึกนะ แล้วมันก็บ่มาตางพี้ตางเตี้ย เออ เออ ก็มันเป๋นอย่างใดแฮะวันนี้ เจ้าตกจะไหนเสียดาย เขาไปเดินอยู่ตี้อันเปิ้นเอาน้ำแข็งแฮะนะ บ่าได้เนาะ ไอ้แก่มันน่ะนะเด้อ อ๋อ เออ แล้วผมไปหันบ้านกวนละกำแล้วนะ บ้านกวนมะขามหลวงมันน่ะ ยังเปิ้นเอาน้ำแข็งแฮะนี่ โอ้ อย่างน่าเกลือเลยนะ ตกเขาเผือกเขาพรเนาะ ปี๋นี้ได้กิ๋นเห็ดถอบหนักเนาะ เห็ดถอบออกหนักนะ ว่าเห็ดตกอ่ะ โอ้ โอ้ ก็มันตกอี้บ่ไหวก็หาผัว ผัวสวดบ่ฮู้เวิร์กอะ โอ้ แต่กะ ลูกก็มาตางเฮานี่ มันลำไยเมียเนาะ โอ้ มันมาตางบ้าน ว่าแบบตางบ้านตุ๊ลุงนี่มันตึง แต่ไปฮ้องเพลง ธ.ก.ส. ฟังอะละ เออ ธรณีกันแสง ปี๋นี้บ่ตานเนี่ยตุ๊ลุง อ่ะ ยืดหยุ่นกั๋นได้น่ะ แต่ว่านี่ลุงหนานสายัณโทรมาเหรอ ว่านะ เออ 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 บ่ได้ตายปี้หนานสายัณสักเตื้อนะ บ่ได้ก็อู้กั๋นสักกำเตื้อ ตั้งอยู่ใก้กั๋นแต๊ๆ น่ะ อ๋อ เปิ้นอยู่ย่างเนิงสารภีเนาะ เออ ไปอยู่ฮิมตางรถไฟเว้ย ตี้สี่แยก ตี้เฮาจะออกไปอันชัยฐานเว้ย อ๋อ ปูนกั๋นได้ มันไปอยู่หัวเหนือเว้ย หลังอำเภอเว้ย โอ้ ดีครับ ผมอยู่ตางกะ ผมอยู่เพ่ ยัน ซื่ออัน ผมอยู่อันตี้อันจะสุดเขต ค้างสักกิโลป๋ายนะ จะเถิงอัน อ๋อ ตะปูนน่ะ ผมอยู่เหนือแดนประมาณสักกิโลป๋ายนั่น แล้วผมมัน แล้วก็บ่ได้หันเปิ้นสักเตื้อนะ แต่ว่าเปิ้นโทร อ๋อ แต่ว่าอู้ม่วนเนอะ โอ้โธ่ เสียงอย่างน้ำไหลเนี่ย เปิ้นปัดเคราะห์รอบหน้า โอ้โธ่ ปัดเคราะห์ได้หมดอะ ครับ อู้ ครับ เจ้า ครับ อู้ พิธี ครับ จ๋าเปิ้นนะ อู้ เฮานี่บ่เต้าเปิ้นนะ นักปราชญ์เนาะ นักปราชญ์บัณฑิต โอ้โห โอ้ แต่ว่าเปิ้นก็สู้มันนะแก่เนาะ เออ ก็เปิ้นก่อน ก็อยู่มัน เปิ้นฮ้องบ้านดงสวรรค์ อ๋อ ดงสวรรค์เนี่ย เออ ดงสวรรค์ แต่ก่อนดงหมาหอน แล้วเปิ้นเปลี่ยนมาเป๋นดงสวรรค์ บ่ใจ้ผีมันหลอกเจียแล้วมาเขากั๋วผี อ๋อ เขาเลยใจ้เปลี่ยนใหม่ แต่ก่อนดงหมาหอน ผีก็ขี้หลอก อ้าว เขาว่า ขอบคุณ แล้วมันจะได้เปลี่ยนเป๋นดงหมาหอน หลังกาดอย่างนึ่ง อ๋อ หลังกาดอย่างนึ่ง อ้าว ยินดีปี้หนานเน่อ อ๋อ สาธุ โอ้ ตุ๊ลุง ก็ดี สาธุ สาธุ ภันเต สาธุ สาธุ ตุ๊ลุงออกก่อนเวลา เปิ้นจั่งตัดสัญญาณ ต๋อนนี้ก็ขอยอบยั้งเต้าอี้ก่อนเน่อ พูกเจ๊าก็ค่อยปะกั๋นแถมกำนึ่งนะ ก็เพิ่มเติมมา เจ้าก็มีปี้หนานปึ้งนะ จากสารภี ได้โทรมา นำรายก๋านจากลาศรัทธาไปก่อนเน่อ พูกก็ฟังพระอาจ๋ารย์เน้นหลักกั๋นต่อไป วันนี้ตุ๊ลุงก็ขอบคุณตางสถานีทุกสถานีตี้เปิ้นลิงก์สัญญาณไปเนาะ วันพูกเจ๊าปะกั๋นได้ใหม่ โชคดีมีชัยเหมือนกั๋น จุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง